အလုံးမဲမင်္ဂလာပါရှင်ဒီကနေ့မှာပရိသတ်ကြီးနာဆင်ရမယ့်ဇလံကတော့စာရေးသူတက္ကသိုလ်ဝင်းကျွယ်ရေးသားထားတဲ့နှစ်ပါးဧကရီတိုင်းတီဝီဆိုတဲ့တိုင်းဝတ္ထုဇလံလေးကိုနာဆင်ရမှာပဲဖြစ်ပါရှင်စိတ်ဝင်စားဖွယ်ရာဇလံလေးစီကိုအတူလိုက်ပါလို့နာဆင်ကြည့်အောင်ပါနော်တာယာလှပစွပြန့်ကျင်နူးစရာကောင်းသောမနက်ခင်းဖြစ်တယ်ချမ်းမှုအောင်သည်ကလေးငယ်ကိုကြောက်ပိုးလျက်တောင်ကျောလေးတစ်ခုပေါ်သို့ခြေလံတွတ်တွတ်ဖြင့်တက်၍နေတယ်။ကောင်းဆန်တောင်မှထွက်လာခဲ့သည်မှာယနေ့ဆိုလျှင်သုံးရက်တင်းတင်းပြီးခဲ့ပြီ။ဤသုံးရက်တာကာလအတွင်းချမ်းမှုအောင်တယောက်ကလေးငယ်ကြောင့်အရန်အလုရှုပ်ခဲ့ရတယ်။အရင်ဦးဆုံးစိတ်ပြက်စိတ်ရှုပ်ရသည်ကကလေးငယ်ကိုအာဟာရကျွေးမွေးရေးပင်ဖြစ်တယ်။အခက်ပွေခဲ့ရတယ်တို့တော့လေအမျိုးသမီးကြီးတယောက်ကအမည်မတော်၍ကူညီပေးလိုက်တော့ကြောင်းကလေးငယ်ကို노တိုက်ချမင်းခွန်စသည်တို့ကိုအတန်အသင့်လှုပ်တက်သွားတယ်။ညကလည်းကောင်းကောင်းမအိပ်ရအနီးလဲပေးရ노တိုက်ပေးရနဲ့အလုံးများခဲ့ရတယ်။ယနေ့မနက်ခရီးထွက်လာရမှာအနီးဆိုတော့ကြောင်းတခါလဲပေးခဲ့ရသေးတယ်။တောင်ကျော်လေးပေါ်သူအတက်တွင်လေအနီးကဆိုပြန်ကကလေးကကြွကြွညံ့အောင်ငိုပြန်လေတယ်။ကလေးကကော့ကလန်လှောက်ရှား၍ငိုနေရ။ကလေးကောင်းကောင်းမချီတတ်သောချမ်းမှုအောင်မှလွတ်ကြမသွားရအောင်ပင်မင်းကျူစာနေရရှာတယ်။ကလေးငိုတဲ့များကြာမှမြင်းခွာတဲ့များဖောက်ထွင်းလာတယ်။မြင်းခွာတန်ကြားမိတဲ့နဲ့ချမ်းမှုအောင်အလူလူပင်လမ်းချိမိတယ်။ဟိုးအဝေးစီမှမြင်းစီသမားတယောက်မြင်းကိုအပြင်ဆိုင်နဲ့လာနေသည်ကိုလမ်းတွေ့ရတယ်။ခဏကြာမှတော့သူနဲ့မလန်းမကန့်တွင်မင်းခွာတန်ရတန်သွားတယ်။ချမ်းမိုးအောင်ကတော့ကလေးငယ်ကိုအနီးနဲ့ရစ်ပတ်ထုတ်နေရမှခေါင်းပင်မဖော်သူစဉ်ရီတန်လွလွလေးများကြားရတယ်။ရီတန်ကြားရသည်နဲ့ချမ်းမိုးအောင်အလူလူမော်ကြည့်မိတယ်။သူ့ရဲ့မျက်နှာရှင်းကနေဖြစ်သွားတယ်။နေရွယ်များပင်ထူပူသွားတယ်။မိမိကူကူမိမိဘာရီဖြစ်သွားသည်ကိုပင်ချမ်းမိုးအောင်တယောက်တိတိချာချာမသိတတ်နိုင်တော့ချမ်းမှုအောင်မြင်တွေ့လိုက်သည်ကချမ်းမှုအောင်မြင်တွေ့လိုက်သည်ကမင်းစီသမားတယောက်အာကောင်မောင်းတန်ကြန့်ခိုင်ကြန့်တန်သည့်တိုင်းသမားလူချမ်းလူရမ်းတော့မဟုတ်ပါနုပြူချောမတော့မိမပြူလေးတယောက်သာဖြစ်ပါတယ်သူနဲ့အသက်အရွယ်မတည်းမရင်နောက်ကျောတွင်လေတရှိကြီးတစ်လက်ကိုဆလွယ်တိုင်းထားပြီးခါးစီမှာတော့ဓားပြန်လေးများအစီရီချိတ်ထားတယ်ချမ်းမှုအောင်တွင်အပေါင်းအသေးမိတ်ဆွေပင်မရှိပါသူတိကျွမ်းသမျှသောမိဆွေအပေါင်းအသင်းများကလည်းယောက်ျားသားများကြည်သာအမျိုးသမီးအတိကျွမ်းပင်မရှိပါမိမဖြူကသူမ၏ကိုလုံးလေးတိမ့်တိမ့်လှုပ်ခါအောင်ပင်တခိခိရှီမောလို့နေတယ်ဒီမဲ့ဒီမဲ့ပါမများသဘောကြလို့ဒီလောက်တောင်ရှီနေရတာလေဒီမှာရှင့်ကလေးဖေကြီးရဲ့ဟာဗျာကျွန်တော်ကလေးဖေလို့မခေါ်စမ်းပါနဲ့အဲ့လိုလေကလေးကြီးတယောက်လုံးလက်ထဲရှိနေတာကိုကလေးအဖေလို့မခေါ်လို့ဘယ်လိုခေါ်ရမှာလဲရှိရတယ်ရှိမနေပါနဲ့ဗျာဒါကျွန်တော်ကလေးလို့ထင်နေသလားနှုတ်မဆိုအဲ့ဒါရှင်ကလေးမဟုတ်ဘူးလားဘယ်ရလားတကယ်တည်းဆွတ်ဆွတ်ဆွတ်ဆဲဗျာကျွန်တော်ယူမဲ့မင်းကလေးတောင်ဘယ်မှနေမဲ့မသိသေးတဲ့ဥစ္စာဘယ်လိုလုပ်ပြီးဒီကလေးကကျွန်တော်ကလေးဖြစ်အောင်မလဲကျွန်တော်ကလူဖြူဗျာဒါရှင်ကလေးမဟုတ်ဘူးလားမဟုတ်ဘူးကျွန်တော်ကလေးလုံးဝမဟုတ်ဘူးဒါဆိုကျွန်မအထင်မှားသွားတာပေါ့တောင်းမှန်ပါစိတ်မဆိုးပါနဲ့ချက်မို့အောင်ရဲ့စိတ်ထဲမှာမင်းကလေးကတောင်းမှန်စကားဆိုလိုက်တဲ့အခါမှာမကြေမနက်ဖြစ်နေသည့်အကျိတ်ခဲတို့သည်အရေးပြောပြောက်ကွေကုန်ကြရတယ်။ရပါတယ်မသိလို့အထင်လွဲမိတာပဲပြီးတော့ကျွန်တော်ကလည်းအထင်လွဲစရာဖြစ်နေတာကိုဒါနဲ့ဒီကလေးကရှင်နဲ့ဘာတော်တလဲဘာမှမတော်ဘူးတော်ရီကနေကောက်ရလာတာ။ကဲပြေးပါပြေးပါကလေးပင်ကျွန်မအနီးပက်ပြီးမယ်။ကျေးဇူးပါပဲဗျာ။ကလေးလေးကချစ်စရာလေးပဲယောက်ျားလေးလားမိန်းကလေးလားမိန်းကလေးပါ။နာမည်ကောပေးပြပြီလား။မပေးရသေးပါဘူး။နာမည်တခုကိုပေးလိုက်ပါလား။ကျွန်တော်ကလေးမှမဟုတ်တာကျွန်တော်နာမည်ပေးဖို့မသင့်တော်ပါဘူးရှင်ကသူ့ကိုဘယ်လိုလုပ်မယ်စိတ်ကူးထားတယ်လဲသူ့ကိုမွေးစားဖို့သင့်တော်မယ်လို့လိုက်ရှာရမှာပဲသူ့ကိုကောင်းကောင်းကြွေးမွေးပြူးစုစောင့်ရှောက်နိုင်မယ်လို့တွေးမွေးစားဖို့ပေးလိုက်မယ်လို့စိတ်ကူးထားတယ်อืมအဲ့ဒါကောင်းပါတယ်ခင်ဗျသူ့ကိုမွေးစားလိုက်ပါလားမိမချော်လီကချက်မို့အောင်ကိုဖြတ်ခနဲကြည့်လိုက်တယ်အဲ့ဒီနောက်သူ့မရဲ့ရင်ခွင်တဲရှိကလေးငယ်ကိုငောင်းကြည့်လိုက်တယ်ပြီးမှတက်ပြင်းကလေးတစ်ချက်ချကောင်းကလေးကချစ်စရာလေးပါမွေးတော့လေမွေးစားခြင်းတလူလူပဲဒါပေမဲ့ကျမဓာရီလန်တွေချာမှလှောက်ရှားနေရတာဆိုတော့ကလေးတွေအနေရများနိုင်တယ်မဖြစ်သေးပါဘူးကဲရော့ရော့ရော့ကလေးကအိပ်ပျော်နေပြီနိုးသွားပြီငိုနေအောင်မယ်တည်တည်ချာချာယူစမ်းပါရှင့်
Mimi Tony ga, same she the loop yoroma, Tamu only, Mimi yaya, gleaning a good lane you like day. Let's in Timmy ga, Tamu on yo, Mimi Tony duba, she put the loop to the antari. She name it your bow. Tamu ah, big gayali. Colon gayama, command me gago. Lee went hey. Tama, the guru dola lo shanida, kind when she was to waro. Manglia, Pipioso subi, Mimoto, Luagne counter like day. Gay, domino. Lee went ten e mindi, Lee Numa, Billu Lido, Yan and the Tanglu, a shake home, Pimpine, sign it to a quat doni or eh. Now the name and ake. Galego, Jobu Lulia, Kaisaketo, Tamu Andi, Dongongli to Kubotu, Yoshi Lari, to Dongongli Bomasu, Dainta Gubiati to Ku, Shilo Nidi. Dainta Gubiati Badu, Lanti Mito, Tamu Andi, Lanito, Chilamia, Yetan Dori. Yamanguli, Matimeta, don't like it. Do ye, Messi, Amimia, Mali, the lahu, Messi go, Titi Tata, Puri, Tini, Midi. Atimia, Mamma Ba, Daintango, Piati, Shedwe, Mammy Bulidia, Jenny B, Jamaniga, Matimapi, Dreson, Gayando, Lee Wan Tempe, Chede. Lee Wan Tamala, Dua, Diniama, Panalo, Dale, Tiara Garo, Diogo, Sound Little Ruby, the Visan, a Tindu Amiala. Tamu, I say, Tema. Elo, dreamy deca, manalu gentlulu, palulu, cansamu chebolu lari. Ha, mahota, dunenga, pamamum betata. Tu batatu, he's an eightenduda, nga bata, santi nia male. Lemmy nia do, li wan tenguro, angida, geni mide. A te anenge, dado abima, mimi, dilu, nini, genibu, matinto bulu, sensami lai de. Two tamabi, li wan tendi, nautu, ata, leti lai lia, tamu angu, dreamy dobi. Ho, Tamu Amala, Titangomo, Palalo Dali. Pay Nayam Hobau, Lanzo in Catora Subaro. Taneniba, Shia, Titangomo Yania, Tabila. Nenero Tabi Subaro. Tasoe, Tamanetima, Taipina Shimia will change to Shimapinimala. Ha, Mahota, Tenoa, Badreta, Kimiana Taipina Shimia will change to Yamali, Tendisi Yapia. A biota bully, shinga, daimina, delabi, dailogari, who says that he says that, wimpala gazazuro, daimina, shimbe, shani amyala lua. Kimia elum of your one, eh? Tamaruri, drizong the jungita bibibe, shinga, lay ye sent in a soe, did he say, pian quimpiabu gowne, luluwa wane, sabibi, tena or, mason be dawabu. Tamu ah, balu shimpia ya memati ah, shiloni day. Gay, shingligo, canada pio, outata laiba, tamaru, linga sequela, shinti ya. Tamu ah, Lee Wan Tango, Shimpia, Masin Zaroba, Tony Yama, Tokwa, Dabuda, Songpiaga, Tila, Lanise. Pedwamlule, Shenny. Tamu ah, Lemetiba, Dodole, T. Dela, Nalanda, Lanla Yari, Tetin, Tila, Dongyate. Lee Wan Tangi, Handa Dentang, Yelai Tenam Hoba, Dune, She de Dema, Ludia, Shaolan Lani Tigo, Duya, Dotambi, Shaolan Laduma. At that, Nessay Jojo Shido, Louis Diota. The Chatila Yone, a same year, Dynamadia Pietang, Dida Nine. Horima, Kimiane Shimbu, Tainai Luyola Babi. Li Wan Tanga, Louis Dynamago, Yenata di Tipi, Lanzi Lide. Oh, Nema di Ganglio, a goony collar ago. Mahobaubia, Tenor Kaidoba, Lanzano, Diniani Pietoraba, now zero Dimina Shintame Sueno, don't get a boy come, Tanti Piazzi. Gamili, Mauliga, Bodu Dayan, Tijinesueno, Tibo. Hoke, Jesu de Mari. Luya tua, Kawigani Tiba, Hola, Madota Satika to Aome. Hoke, hoke. Tembu onasui, Doma, Lebutado, Galinga Gup Yoga, Binama Tali de. Galinga asui, Nitaiso, Amo Dani de. Tembu on a duet. Lee Wan Tane, Dynama, Luya Rui, Dindina, Sway, Shimpia Mugu, Jata Nana, Tia Pidomi. Li Wan Tane, a new young wisdom way, Dynama Luedo, Dionne Dio, Savi Toto La Quaka, Benetinsa Yanidi. The Canatama, Luya Dynamaga, Lam Yong the Chep Yonga. The ye a ye tati with it. Nemego Tabunia, Tababi, Akuma, Lugurango, Tribulori, a denging it, Totone, Bazamia, Dilu Koma Gown in the Medio, Utayan Ali. A new young wisdom way, Dynama Luye, Biosicata. Lee Wan Tangi, a tribute name, ma. The ye a ye, da di weep it down, Tamu on, di la yari.
Jemaahnya tanya punya, siapa yang jenis lo? Biasa api bi cengkeh lah, siengko. Mama bawa. Kau kau kau, betul bawa lo. Nenek dah hima cuita bi, biasa ni cengso ya. Belu aku kena sieng lo le. Nenek aku lo cengbi siapa yang nak luat hajar lo? Jauh nenek aku, apa tau ye sih? Jang mama masih bawa. Juga hutan kain ka, yang sepai ma. Betul mian le lo, lesa tato, tanya utah sama aku. ด้วยอะไรวันตาบาลเชนเอ๊ะเจ้าเนี่ยด้วยอะไรด้วยมาจากเก๋เมื่อวานเนี่ยยังไม่ไปป้าจำยังว่าเลยไม่เสียไปหรอกไม่ใช่ไม่ยังกายอ่ะเจ้าก็สมมาตั้งแต่เปลี่ยนรูปไปจำมาโก้ไม่ยังยังอะไรหรือเชียงป้าท้าวท่านในสุสานอะไรเจ้าลีกงแค่ไม่พิมพ์ไม่ได้หรอกไม่ฮะเงยเวลาบาลเลยไม่มีผิวลิปเช่นนี้อ่ะก็ท้าวท่านเงยหน้าไปคุยยึดคู่ไปไหมไม่เย่ แต่ยังไอ้ใจจ้าก็ที่มาช้าช้าเก็บไปแต่เราก็การที่ชอบความตามไม่สวยไม่ยังแต่ก็ฉันทำไปเลยไหมไม่โอ้ยไม่ใช่ยังเลยก็ที่ไปเลยก้าวเก็บไปไหมเชื่อสิก้าวเตยสิ่งก้าวหน้าบ้าละเชื่อพี่อ๋อจีเดล่ะแต่แกสวนทัดล่าสุดละก็จะมาเล่นด้วยสัญญาก้าวก้าวมุมพี่อ๋อเนี่ยไม่ยังเจ้าก้าวเงี้ยหน้ามันนี่รับบุเชื่อสิไปแต่เชื่อกูสวนทัดเลยเดลีวันเชิงก้าวมุจะมาเท่าเล่นน้ำมาไก่ ดีจ้าเล่นน้ำไม่เนี่ยเป็นแต่หันเปลี่ยนวิ่งแต่เปลี่ยนเส้นทางเลยเด้ไม่อยากทำอะไรบุล่ะแต่ยังอยากจ้าก็เสียงจะมาเข้าบ้าบุอ๋อแต่มามาหนีบ้าละจะมามามาทำเข้าบุแต่ยังอยากจ้าไปลูลูซาริกูเจ้ามาตั้งแต่ยังเรื่องสุดละเสียงเล็กตีมาบ่เสียงเสียงกูเสียงเทียนจีบีให้หามยาละกันเลยบีอย่างยังก็การลดจำมาเข้าจ้าจ้าแต่ยังอยากจ้าเนี่ยเสียงกูตั้งแต่เป็นสยามลูกบ้าบุ ลิวันเชงอีอาจจะเต็งอาจจะเต็งเชียงพิยามุดีเชียงเสปไปก็ชูชูชาชาพิจารณาเสร็จเลยและด้วยอาจจะเป็นการสังทับอีพิจารณาเต็งอยู่ทับเชข้าไปได้ใครดอมีผิวดีเลยตัวเลยและนั่นไม่เพียงนี้ต่อไม่มีผิวเลยที่อากูด่ากันก็ทุกข์ได้ใครยามีกูวันนี้หันเพียตั้งใจกูจะเชียงพิยามเต็งเลยเดย์เอรินาไปลูเซกูเป่าตีมาตีแต่เชียกูจะเชียงวิ่งก็ลิวันเชงกูสลวยตั้งเข้าไปชาเลยเดย์ ลาวิตรีท่าเช้ามืออันดีลีวันเชนเน่ติดติสูยงตาชิดดีเลยลีวันเชนจังพามยาเชียร์ยามติดที่บ้านทุนนี้ดูยันเสพไปกูเลยหูจางกันตาที่ยาหูตาติดทายาดีเลยเต็งอยู่ท่าตมาหูโตอาจารย์ไม่ชินิตาจ้าแต่งปีนี้เสมาเนื้อหูอาเกะเขมิดเลยหูจางกันสุดที่กันเลยแต่งโลกาตะกุนลีซ่าจายาโตอาจารย์โมขยันพูดจิตคุมหาปลาลัง ตรงนี้อาจารย์ก็การนานาน้ำเลยตีเรตัวจ้าป้ามติยามตินี่วันยาวสุพรรณอาเกะมติมาค่ะมีมีมาพิจารณาดูดูมีพิจารณาอาตากูเชิงเตยวีพิจารณาจีนี่ลายอะไรลีวันใช่ไหมล่ะส่วนมติกูรายมีมีมาฮอลีเชียงนายเสียเป็นมือชีแต่ชีกูกันก็แค่เจนเจนเว้นได้แล้วตัวยันเสียไปได้เช่นยังกูลาป้าตัวกูหันเลือดชามุพีเชียงเตยนี่เลย ถ้าจะดูเขาเชียงเลว่าอยากเชื่อมยานเลยแต่เพียงได้ไข่ตัวดีเลยเชียงเสียไปงานเลยไม่คิดว่าแต่อยู่ถ้าทำหูในเมจิลาวไปเลยเรียนตัวเลสวาเวลาโตลีวันเชียงอีเลว่าอยากเชื่อมยากูเพื่อการตีกาสุดลุ่ยเชียงได้นานแค่ไหนในยาวสลงว่าสวยสุดอัดแต่เลวเชียงเมียนซันตัวละลายเชียงเสียไปได้ไข่ละโตถ้าเชื่อมยานเลยลีวันเชียงอีเชียงเต็งกว่าตัวดีกว่าตีสุดลุ่ยเป็นเช่นนี้เลย ลีวันเชียงอีเลว่าอยากเชื่อมยังกันเลยเจนเจนเพียงแทนเดียวยังเสด็จเจ้าเสียก้าวเนยตีขวัญตีขวัญเนียมยังกูเลยเชิงเจ้าลานิจ้าเชียงเป็นเชียงเสียไปน้ากูอาจจะสักตัวเลยตัวเลยลีวันเชียงอีเจนเจนยังเสด็จเลว่าอยากเชื่อมยังอีสักเว่ยมาเมื่อไหร่เชียงเสียไปอาจจะเด็ดเพียงนี้เลยตัวเสกูส่งเพียงก้าไม่ไม่กันกันเป็นส่งซาเล่าสาวไล่ลีโอเลย เป็นไรกูหูยังเล่าชาไรเดอเปียงเลยต้องกูลีวันเชียงชิอาตุจะฮงดูเรื่องเปียงตัวเลยเป็นยาเล่าว่าอยากเชื่อมยาเซิงเกเซิงเกอยากเท่ากับอดีตเรื่องมูได้ไข่ในตัวลีวันเชียงตีเชียงเสียไปในอารมณ์นี้กันอะไรแล้วจะแก้ไปมากกว่าท่าพี่เซิงเขาเชิงสุกาตั้งพี่ยาเชียงพายมือด้วยและหน้าปมยาต้องสวยลิมชีบ้าเชียงเสียไปจะชีกูกันก็มีมีก็ฟ้าและหน้ามยามากัย และจีตัดแต่เพียได้ไข่ในเลียจะพายลุ่นในเพียและหน้าปมเป็นลูกมาเป็นต้นบุหูลีวันเชงก็เทนทารีมีตัวมียที่มาท้าตีเพียงมู
ลีวันเชงเป็นลูกมาไม่ชาวนายมายันเสบายเป็นลูกต่อแล้วเนี่ยผมเอพยันต้องกูจะลองเป็นลีวันเชงกูที่มันตัวลีโอเลยเสียเสบายที่ไปกันเนี่ยเลี้ยจ้าตัวลีโอเลยยันเสบายดีไปกันเนี่ยเลี้ยจ้าตัวโตลีวันเชงกูมีลงอพยูตานี่จริงไหมเลยทุ่ยมาเป็นเชกันเนี่ยเราชาวมูเนตุตุยเป็นนาตุเชมูอังยาวสิลาเลย เฮ้ยยันเสบายเขมียาหูดังไงน่าสุดไปอาศัยเล่นหน้าผมเนี่ยก้าวหนึ่งตัวน่าอยู่แล้วล่ะเขมียาไม่เชื่อผู้ละป้าจ๋าที่เราเชื่อมาเนี่ยเราอยากมีก็เราอยากอะไรเจ้าเชื่อมาทำเหรอผู้แต่ยังไอ้ใหญ่ตาเดียวก็เชื่อมันโตเต็มในหมดแล้วจ้าที่เมื่อกี้ประตูเว็บพี่เชื่อเชิงสูงเชียงไปเนี่ยป่วยมาอาศัยเล่นหน้าผมโตเนี่ยสวยเชื่อมาเข้าใจจ้าไปเขมียาหูดังไงน่าไม่เชื่อผีย คุกเกย์ซ่าหูดังไงเนี่ยประมาณแปดตัวเจ้าที่อยากจะตบเนี่ยเจ้าเล่าจ้าเขมียาหูดังไงได้ไหมเขมียาเล่าจ้าเลยหูดังไงเนี่ยมันแปดตัวผู้ลูกเจ้าอยากตลาพี่สิบปีตู้แต่มาตียังกูยังไม่ปีหูดังไงมาที่เกย์ซ่าตัวพี่สิยังไม่เจ้าโตน่ะตีนายเล่าแต่ใส่พิมพ์เข้าป่าวตัวยองใจยองเล่าแต่พี่สิไม่ใส่เปล่าสาวะสิการมันยังมาเนี่ยพี่สิไม่ยังไปพี่สิไม่ชิวพะพี่สิไม่ชิวเข้าละจำมึงเอาเงาเย็นเสบายเอ็นจีเย็นไปกูสกังสวยเลย
Chu lăn nạp bằng đuôi, mũi mỏ toa dây đỏ, ấy sẽ biểu sáng cụ ta thay thay đấy. Mà lối ta mà xong ta lên, chu lăn nạp bằng đuôi, ấy sẽ biểu đàn cho mũi toa đỏ. Tự nhiên ấy dây đỏ đều lý văn chánh cụ, là yếu phán xí gà, xí yên bí yên chán xí đấy. Tự tì, hủ trang gái nguyên, tại nàm gàu đi học xí lý à, chánh xu tăng bí nhà xin bí mũi đuôi, ấy sẽ bán đỏ lăn nạp bằng sử thả bí, ta mà yu yu lăn nạp bằng bí, tông xuê quyền mũ xí chàng tì đấy. Tại lô cả ý xí gàng gù lê, nàng lê thả đấy. Tự tổ lê, tự nhiên ấy dây đều gù, tại lô cả ấm mạng phía tăng mạng gà, ấm nhàng ấm chú đoạn, tất tình phê xa bí lưu xí bí bí lạ bí à, tại lô cả ý ảnh đề gù phê xa yà đuôi, ấy xin là xí gàng chú gù, phao phía yu, ấm bí mũ xí nà hù, mì mì gù gù mì mì khuân lạ tổ đuôi mía đuôi thả đấy. Chà mù ăn gù, cảm ơn các trang bí, phía xin chất đuôi bí nè mì đề. Ấm xí bí bí, thê tông thả đấy xùi, lì hoàn chánh à phá chẳng tì tỏa lạ Ha, tì tỏa làm hậu bảo, tì tì chà chà xí xí chì bảo ông bia, tù mà tì này mà bù. Ấn tất rộ, xù nì bà tì đi, thà bì mẹ bà chẳng tì lì nì à lì. Chò bà tì ạ, tù tì à là mì mẹ lâu bì lại bà bia, lâu bà mì mẹ. Chà mù ảnh gà, ạ dì bò, ạ cho thù nè bìu sư mù mẹ lì lâu bì lại đi. Đã khả nà chà mà rộ, lì hoàn chênh bìa tì à là lì. Bà lù phía tỏa là lì, bà lù nì tì lì. Ấn truyền à lê bà chì lại bà ồ. Hậu bà lì mẹ, tù mà. Sẽ tên là lạc nạc khu mạng sĩ rô bà bù, thà bì mẹ ạ truyền nè nó yá tỏa tử lù bè. Ả truyền nè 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 bà bà lạc bè phía nè mà lì, ạ truyền ạ sâu trí gồn nà, trí gà bà. Ả chèn yu bì rô, ạ truyền ạ lì chân lại, bìa ngóng tỏa bà lì mẹ. Châu, nè nè ạ truyền cho bì, ạ sẽ bìa thẻ thà lì lạc nạc bằng tông lại mì lì ạ mà bà, châu tróng mẹ mà lì. Đã khả nạc mà rô, lì hoàn chèn mây thà tô mẹ lâu mẹ, bìa bùn lạ lì. Ả truyền nè yá tỏa tử lạ. Ở trên này nên nên mới biết đâu à, tại vì mình ở nhà mòn đi, ở đây suy ra lại mà cảm bù, ở trên ác cơ suy ra lại cái này xem mới biết bù. Lý Văn Thành nhận xét bài của Lan Chỉ Cao, xem toa rồi, xem bài với mà cháu xem này nào mình khai mà đi, nấu nào số mấy ổ nấu xem biết rồi, nấu sẽ khai vào đi. Nhận xét bài cả, nấu sẽ cầu hòa biểu cả, cho toa lý rồi đấy. Thôi xin chào mọi anh cả, tôi bảo cháu đi lù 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 này toa kinh bị lại nhà là đi. Thì lưu á, tư cử tự ở trên chi bì, sang chóa chóa nảy bì mẹ, lưu gáo đi áo bà, tay nà mà dù đi áo lè mà hậu phụ, ạ bìa chí rùi lè mà chứ lòng bù, thì đó, tòa quy mẹ bì lù bà lâu yà mà lì. Tù à, lần nạp bà ngô tông bì, kìm nhau ạ tì tay mẹ chàng kê rà kà gó. Đã, tù mà cháu xì bà lì, tư ạ bìa đình lù mì áo bù, kê, xin lè tòa rò lì. Ha, chân nọ trò tòa lù bè phía bà mà lì. Bà cháu mà phía đà lì. Kèm nhau ạ truyền áo lì, sâu thuế nì đi, lê bè mù lan cháu mà mù, ế rà ná yu bì rò ạ truyền áo bò mà phía áng lì chân à mê. Chân mà tì bà lì. Kèm nhau nì nè, xây cha lê cha ná yu, ạ truyền áo lì chân à, chân áo cùnh nì bì mà bò. Xin áo bà lù lò bì, chân mà bò xịt ná xì tòa lì. Kèm nhau, chân áo yè mê xùi lì, ạ khu lù ạ chê nì phì, mê xùi chân chân cùnh nì yái mì yà mà bò. Xin áo chân mà mê xùi lì là. Hào đề lì. Ê lì, thà bà lò, mê xùi lì bò, chân mà bà tù lê xù ra, xin tì lù là. Tì đà vè, tì yè yè đà thì vì, lì hoàn chê. Xin áo chân mà, tài nà mà gàng lù, tà mẹ thà là, tài nà mà xù lù tà mẹ thà là. Ở mẹ đang biểu hiện nó, khi mẹ ấy tăng biên nhà này, xây nền xây thảo, cho nó tự tự chả chả mà tự tự bù. Thà bì mẹ, hiện xếp bánh của bà mẹ mà lâu về, tòa quyền bí lại trả của thảo ấy. Khi mẹ hả, xây nền lưu dây mì xì bù. Xây thảo cao nền lưu, cho nó trả mì đề.
Li Wan Cheng, Bamya, Piam Pioma, Tu Chato, a Pion Lida, Pion Lai Mide. Chamu Anga Suin, Li Wan Cheng, Say E Tantaswa, and are you a doing our Lizin Ami, Nia Count Cuckoo, Titi Tata, Shapui Pilai Day? Shai Day Lidwin, a Pilile, Dwe Sautari, Chamu Anga, Tu Pilima, Nitine. Li Wan Cheng Garo, Day Ain Poma, Nide. Kiliye, Bayuya Kaysam Yaguro, Li Wan Tenga, Gunyilo Sampide, Shi and Nenge, Tabidi Naudre, Li Wan Tenga, Kilingegu, Dumani du Kotari, Duma Gutambe, Dusu Sanshau Bide, Duma Yashitadi, a Dwin Tangale, Shi and Nenge, Dremabi, Biokin Tware, Idupi, Niri, Shetri, Divi, Gong Gong Tware, Tamu Aune, Li Wan Tendule, Puri, Shindi Kimin Latare, Chamu Anga, Li Wan Tay Bo, Shin Kong Kansa, Layare, Danyosin Dredaga, Yeta, Shilabi, Dudole, Chamu Ama, Chimu Yia Gisa Yamiane, the Kamia, Madrid Jamu Deva. Tabi, Mimiga, Sau Shop Gagwe Guni Bene Mugu, A Queen Gang Sugar, Chisga, Biotihu, Li Wan Tay, Tinto Migule, Chamu Ang Sui Nimide. Idupi, Yetri Gata, Jan Yanga, Li Wan Cheng Bo Shinidi, Timmy Daru Dita, Puyu Jima Lakede. Chamu Ao Nipi, Mimi Yeneshi Kansa Zaku, Li Wan Cheng A, Puyam Pioname, the Pata Timu Nita, Mute Nia Lide. Li Wan Cheng Azui, Ada Sangani Ajuedri, Deye Aye Da Dango, Amui Saka Damyaka, Dain Loga Adui, Teguro Loshani Gede, Deye Aye Da Dewi Pi, Joda Gede. แต่ย้อนสิ่งมีชีวิตพิพิธตาตาเล่าสาวนายยันด้วยแต่ยังอายุได้ดีวิโรดีเช่นตัวมาตาแต่กูเรียนพิจิตรบัวพิธาในตัวจารีสีเดมิมิเล่าสาวยามีดาวเวียนด้วยนะเสียกูบ้าสูนิเล่าสาวเกเรอีด้วยมันมีอะไรเป็นเช่นมูอันดูนิด้วยสังเกเรเช่นมูอังกูด้วยอาตัวขาดด้วยมูกะลีเดียวนี้กูอยู่กายาสุดลุ่มเช่นมูจ้า ยี่จินใส่ปองกาชิมอมีเดใส่เสื้อเปียตลุลุชิลากาชิยี่มอมอสกาสูจินเอ็ดเวคิมินตลุเล็บชิลาเกเรอชิยี่ด้วยใส่หมวกสาวไทยเดนในนั้นเกตโตเลลูดพอตบ่าวว่าอย่าเช่ามูอังดูคิมินเกเรเช่ามูอังกาเลใส่ท้าเพียงแม่กามังกาตุมาปอดเวเลอัตุอัลลีเตยุกยูทไซชิเกติมฮาวปาลา ทุกๆเคมีมีต่อจากเช่ามูอังใส่ที่กายน่าจะยามมือมือกูลีวันเชยมาเพื่อเสียจมาเช่ามูอังก็เช็คเว้นเป็นลายลีวันเชยอันนี้พี่เป็นลูมยาต้องเปลี่ยนในมีมาเข้าป่าถ้าเจ้าเช่ามูอังก็ตัวเองชินเอ็ดวินชินเอ็ดที่เช่นมีดากูเพื่อหาไม่เพียวสูบดีได้สั่นและมีเตะในมาเสียหูดาลีวันเชยสุดดาวนี้ลีโรเร่ต้องลาจอดจ่อแล้ว อันอายุอันด้วยอาเลเจนปีต่อขาลีวันเชยขณะกูอันด้วยตุ้ยเล่เป้ามือเปลี่ยนเปลี่ยนลายเลยอันด้วยอาเมียกูเล่ซูซี่อันต้องชาลาในเนยอันซาซาอันยาวๆก้ามมองตัวบิมูลีวันเชยเคยเสียบิมีเช่ามูอังเล่ทูนีจูบิ้งเควกว่าใจอารมณ์มีอันเชยยาวลาโร่ในยาวสลงบิ้งเวเนจารี เช่ามูอังการ์โรลีวันเชงอีเชนเนมาวันเนสิกูเอเกมเคเดมาตีบ้าลีวันเชงการ์โรเช่ามูอังกูตัววัดทันโตวันเนจีกเวมุกุเฮซามีเดจะมาคุณยี่ปีกันอะไรด้วยมีอะไรจะเจ้าสุดจะมาหรือเช่ชาวบ้านเดียวเขมียาจะน้อยไปทำมาโซฮู้เอเขมียาเลยไม่กันเลยไม่สวยไปเขมียาด้วยคุณยี่ปีอามาบ่ที่กันเลี้ยงจะมาขอตัวไหมเท่านั้นเลยไม่เอาละ หูพาลูกพูดขอตัวมาเลยจะมามุ้ยซ้ำหรือเปล่าพี่ป้ามาละพ่อจะมาพี่ยามาเลยเขมียาแต่งรอก้ามาเจนเลยเล่าชาตัวหลานยามเฮาละก็รีดแฟนในสุรจะมามาใส่ชายอะไรหรือยังไม่สวยดีชีวะเลยตัวรู้กูจุ้ยมุ้ยพิสูจน์ใครทำมาบ่จีละมาจะมาในจุดๆขอตัวไหมตัวกูแต่งเป็นยาเลยเต็มไปไหมท้าสวยจะมาด้วยมิวเซ่มุ้ยกันเดียวลูลูยาตัวยาบ่ที่ลูสวยเนาะ ที่กลี้ยน้อยอีกตัวเลยกางตัวรับพอจะนอนเทนเดอร์เล่าต่อที่กลี้ยยังกางไปอยู่เทมีอะไรไหมลีวันเชนเน่คุยกว่ายารอมีมูใส่เทดวินวันนี้นี่ต่อเลยกลี้ยงเงี้ยกูมุ้ยสามีตูชีตัวตีตัวดอใส่อีตัวมีเลย
Eri nao, na yang ta, lian kwe kei sa jaya, thok po bian sen jare. Xia yi de ing li ma, thok kwa dwa za ro mi e chen duen, cha mu anga, li wan chen gu, nya sa yin pan tapuen, gan lan bi lai de. Ini ya li du, yao sa ka, cha mu ang di, ba ye nya yim ho pe, nya sa yin pan tapuen gu ku yi, le te ma, gan ji ni ke ya, li wan chen ga, bang li la di hu su ya, nao piang talu lu ni, le sang bi ke de. Li wan chen ga li, ต้องเปลี่ยนจีเซียดีเดพอเพียเมื่อสายบังเลียยูรังกูกุ้งเงลีพี่อ๋อเชื่อปะคุยเลยบีกางเดรนบังเกเรอแม่มาเทนต์ตัวทูบเชลีดีเชื่อมูอังเยสัยเทกูอัดทูบเป็นเจนูตัวสีเกเรอคุเล่ข่าวไรลูกเป็นเมื่อสายบังเยยูรังกูเอาไว้เงลีพี่อ๋อเชื่อคุยบีสเปนจวนบังไลเดอ ถ้ามูอ้างอีกทีด้วยเมนูแต่มูทำมูมีพิเศษในเล่มีกุเล่น่าเลยเดี๋ยวลีวันเชยยังเช่นดีมีพิเศษผู้ยังไงเล่าข่าวต่อเลยตัวมากาเลยอเมริกาพิเศษทุกคู่ไปไล่เลยกำลังล่าหูเซนซ่ามีดีเดี๋ยวทุกตัวไปไล่เลยถ้ามูอ้างกูเชื่อเป็นน้องเพื่อนตลุพิมีหูจุ้ยมีต่อจากเสกุกุชัดเจนเพียบเพียกาเก๋จะมาต่อไหมเนาะลีวันเชยอเมริกาเป็นนักเศรษฐกิจสุดเลยเดี๋ยว ชิลังงาเลมยาชาวแลนตัวปีเดียวลีวันเชงก้าอ๋อไม่ตัวรำลึกที่กลิ้วพลูนั่นไม่เป็นเลยโฮเอวานวานเชื่อมูอังดีกลิ้งเงกูวันเชงหูมีเปียนใส่กูท่าดีมาลีวันเชงบอกนี่เนกากาซาเจนเชมีเกนดีเชงกาเป็น ลีวันเชงกูอธิบายมาว่าเสียงเมย์เสียดลูชินิดีเพียงลีวันเชงก็ใจมาใจพามาลาหูด้วยกันแล้วต่อในเดย์เชคุเล่มีมีใส่กูท่าต่อมีกูมาเปียวหงอเปียวหงอเนอธิเทงงงอเชลูในเดย์ทุ่งเซนลีวันเชงก็คัดตัวเป็นเปียวไรเดย์หวานฮาเดย์ปีรอวิ่งเอวันวิ่งเอลูแม่แม่เอลูเปียวปีเดน่าเสียดูเปียงเลยก็สั่นเล่ชาวแลนทัดตัวลีดอเดย์ ลีวันเชนเน่คุยกว่าเลยเขาอิสระเขียนต่อเชื่อมูอามาเชนเน่ด้วยฮาร์ดาดานเน่เชลูนี่เลยตัวสุ่ยคนลองจังตัวอุติเปียงลาเกลี่เลยลีวันเชนเน่คุยกว่าเกจ่าปีเดียวตลาดแข่งจ่าด้วยคนลองจังตัวเชื่อมูอามเปียงลาเยาสีลาเลยคนลองกันเจ้าที่กูร่าเลยยินจะไปเสด็จยาวเชียงเลยเชื่อมูอามกูจูสุนักเสจ่าเลยงาจะไป เปลี่ยนลาบิโก้เสียรู้สิตัวละอาจจะต้องย้ายลาเรมเฮาละเอ็มย่าจีจูสีบาลเสียนี่ละอาจจะอายอับปุ๊เอี๋ยสวยเอ็นนิมิโก้อาจจะสิสิเซนพีพีปังซีต้องสวยทลายเกี่ยวมาเลยเอ๋ก้าวในก้าวในงาจะเป็นตัวเตะย่าสีลาเลยแต่เป็นย่าเซนวิโก้มันเนี้ยเปลี่ยนมาเว้ยติดติดจ้าจ้าเสียสิจิยามีจะเป็นเลยขี้ปนาลามุตีนี่ดอกอีสิตาตานาจูปีดอกเสียหูเจสุเดมาเลยเช้ามืออังดีเอาไว้สามย่ากูเลเลก้า กูเล่นแต่สิ่งก็อีอย่างที่มาอัตตาเป็นอนาอยู่เลี้ยงนิรันดร์อาซาการ์โรคิดจากน่ะเลี้ยงนิยันท์ท่าเสกูท่าตัวเลยมีมีอาการเดียวเปลี่ยนเลี้ยงชีมูจ้าเสกพี่ยอดท่าดีตบเอาจังลาเราไม่พอใจป่ะมีลมยาไม่ก้าวยักคนดูอัลลูลูไปเลี้ยงเป็นนิชัยส่วนไอพี่ตัวเกตชีวีแล้วตอนนี้ยันดีไปด้วยเช้ามูอังอีตั้งเป็นยาส่วนยี่เสสีสันตมูรีพิโลเคเร ข้างหลังกันอีตั้งเป็นยาส่วนยี่เสสีมูอเซนลาได้เช้ามูอังดีการเจ้าที่กูร่าช่วยเชื่อปีติข้างหลังกันดาหัวยี่ตั้งมาต้องยาวเนตั้งเป็นยาเชียงยางยามาเลยพี่เด้ทุตั้งเป็นยาเชียงยางเว่ยเชียงยางบ่นี่แรงกันเลยจะมือทุสันเองปัตมาเว่ยด้วยตั้งกว่าตรงกว่าดูดียาเว่ยด้วยมือตั้งกว่านักกว่าตาเชียงยางยาเลยเด็ดดียาเว่ยด้วยมือตั้งกว่าจะกว่าเทตาเชียงยางยาเลยโอเล่ ข้อลองการเจ้าที่ก็เชื่อมูอังเย่ตั้งเป็นยาทุจริตทำยามุกุสันแต่ปีสี่เด็กขามารอข้อลองการอีกุสเลพีหูจางไกตั้งเป็นเพื่อสิทธิ์เซลเดย์อีตัวเพี้ยเชื่อมูอังดีหูจางไกดาเจ้าเจงกูอภรรคกาข้อลองจังมาทรลังเคลียร์เลยตัวนั้นอ้วนสวยหูจางจังตุเคยทรลังเกจารีเคยแล้วจะชอบมีดีอาจารย์ทุ่มยามาเพียบ้า หูจางไกตั้งเป็นหัวก้าวมันได้เพียงนี่เลยมันได้ใจด้วยซาเต็มพิโลมาพิเดด้วยเจ้าย้ายนากาแล้วจะเนี่ยมันได้สอดสอดทายวีขัดตัวตัวขี้ในลายเลียเฉยมีเยาว์ตัวนายพิเดย์
ချမ်းမိုးအောင်အနေဖြင့်ဒီလိုမျိုးတာဝန်ယူကာစောင့်မျက်မှုကိုယခုမှပထမအဦးဆုံးချိန်စတင်လောက်ခံရခြင်းဖြစ်ရာအတန်အသင့်စိတ်လှုပ်ရှားမှုရှိနေတယ်။ယခုဟူတန်ကိုင်းတို့ရလူနေတော်မှာပင်စိတ်အတန်အေးလာတယ်။ဘာပြဿနာမှမတွေ့နိုင်တော့ပါ။မိမိလောက်ဆောင်ရမည့်ကိစ္စအေးစီစွာပြပြလေးတာလို့မြို့တွေ့မိလိုက်တယ်။သို့တော်လေ သူ့တော်လေသူ့ရဲ့ဘဝလမ်းကြောင်းကိုအပြောင်းအလဲစေပြောင်းလဲစေမိအကြောင်းများစတင်လာတော်မူကြတော့ချမ်းမှုအောင်တယောက်နည်းနည်းလေးများမတွေ့မိခဲ့ပါချမ်းမှုအောင်နဲ့ကြောက်ကြမ်းတို့သည်ညနေစာအေးအေးဆေးဆေးစားတော့ကြပြီးတဲ့နောက်တေးခုဆောင်၏အနီးတစ်ဝိုက်တွင်ဟူဟူတီတီလျှောက်ကစကားစမြည်ပြောဆိုကြသည်တည်းအဲ့ဒီနောက်နှုတ်ဆက်လူခွဲကမိမိတို့၏အခမ်းများစီတို့ခက်ဆော့ဆော့ပင်ဝင်ခဲ့ကြသည် အချင်းစိတ်မရှိကြတော့လေစိတ်အေးလေအေးအနာယူကြရန်သာဖြစ်တယ်။ချမ်းမှုအောင်သည်လမ်းလျှောက်ရင်းလမ်းပေးတွင်တွေ့ရသည့်မျက်စိပန်းပွင့်လေးတစ်ဖွင့်ခူးယူလာခဲ့သေးတယ်။ချမ်းမှုအောင်ကဆိုရင်လီဝန်ချင်းကိုမမေ့နိုင်သေးပေ။လီဝန်ချင်းနှင့်ပြန်ဆောင်တွေ့ရလေကောင်းမယ်ဟုလေတန်တာနေမိတယ်။မိမိအတွက်ငါရန်ထားသောတေးခုကန်တကားကိုဖွင့်ကရှောက်လန်းဝင်လိုက်သည့်အချိန်တွင်ချမ်းမှုအောင်၏နှလုံးသားသည်တိတိတ
hau pa la. Le chen da ya ni do, tai nama tiyao pi pi, chan mu aung di, alu aliyao pi, ati ane ta, jen lai mi de. Tu to le, tu tu bien san lai mu di, chet chen su ta lu pi, pie pie toa ya de. Deku kande duin, xiao ni tu ma, li wan chen, pi ni toa chan pi. Chan mu aung ye say te duin, atai ma di, jen nu chen mi toa ya pi. Mimi le sang pi to, nyan say, ban buen le gu, ban san ta to, li wan chen gu, ang yi ta jen ni mi de. Jila jila, chamu aye, jamao mammi rolula. Oh, mammi bari, blue lobby or shall la lay. She go to it and look to good car, son Sammy or Liana po. Pakisa shilule. A good need to cool down look, lobiama no? Ha, lobiama po, palesula good up your bar. Who done kaya, dame bamboo, shin domlum haula. How day? Jamali, she need to do lighten eh? Taga, taga. Chamu ang, belu apsi biya migu mati pshatwari. Konlong kainzou jiga, hudan kaindu, meisep bianca di saare duin, chamu ang ne, chau jengu, neyauta, taimdinya, shimpiang wedu, konlong kainye gusa, dayao siyan, lulai chang ati lin yita taare. Chamu ang anepi, acha, luivu diyao, adu kotoa lu mpshipang. Pali, shia jamao adu mkotoa jenu la. Dilu tabo maho babu, hu, jenoru kainzou jiga, She net out and only a gobe, dying bang with the yapu, silo light yellow, mesa sama yitara jala. How day, tata, come out to cotabuga. Talimia, paqueta melu. Jama, she knew kinda, tell Jello young son be like him up all. Ha, but she put in it, tell Jello be my tire male. Be mama thought has yam luabu, do ye deco canema, ganga is it an ayubi, Jenny gave a sip all. Tell Jello is a cabby takiamala. Did the bobby ball. Makamu tene, tiga sao, tumyari, atemi mamaya, balupishin yamale. Tasuin, tau tau, nene baba, nitai makampiang lo lame. Bee, gongao anayu, acesinane, apiapiaxi dileme. Tuni makana, anayu se tenlo, who dangayo comatabe, tie kiddo, piopialaiba, tasu, shio patuama, atemi mazaro bo. Chamu ama, piang matijito, dilu lindia, pitalu. Lele, lezato, a low drile, melo tsema. Li Wan Cheng ah, bayama ka adain busa biasa liya, nausong dino tu, mimi dapat cenedi mengli ilu senago masan cenai dobi. Li Wan Cheng biasa itu lusang biya, tapi dunia layak lidori. Li Wan Cheng di jauzai awe samya ko wesenga, konlong kanda lunge tanama diapje yopje tabile pide. Nayauta, Migo Zizika, who turned down to Tala Gizari. Mimi Epoadri, Betama Uso Ade, Lotin, Lesamu, Biloya de Dre, Temu Alma, Lepia Malome, Salo Shari Nidi, Depatrinly, Mimi Esetema, Tega, Timian Nunibi, Paluma, Bianso Nando Mihu, Timatado, Liwan Tene, Bianso Yayung Damaka, Adutu Shinga, Kaitoya de Dre, Satinu, Pioshimu Gule, Kansani Yari. Nayauta, no say swapping. Mimiaku, Nene Tali Ore. Mienwiku, Ato Nela Gezaya,
มันนั่นเสียนายจะจ่อเราด้วยหูจังไก่ตัวยาวตัวจ่าเลยเอจูดาวินแข่งกับอาเต็นจูสุกับหูจังไก่เจ้าที่ชิมเอาด้วยชัดเจนปูปีเลยชาวมูอามาไม่มีกูไม่มีเลยพยายามมาลงไปพยายามสูมาชิมิสูเดอตัวจ้าสกัดเต็มไปเพียบเพียบบ้างคนลองไก่เว้ยแต่ลูเรนลี่เดียวลูฮันซังท่าตัวลีวันเชิงกับตาทงจันเซนละกระว่าพิวสกามยาพิสเวพิวจ้าเนียเลย ลีวันเชิงเอ๋ป้าเนี่ยเลยมาสัวเดี๋ยวสุดจะมูจ้าซาซาอาญาอาเซียนพี่ชาวโมตัวเกเรกันเจ้าจีเน่ฮูจังไก่ตาจีเกมยามามีตัวมียาแต่เดียไม่พิเคจ้าบ้างแต่เป็นเวกูฮูจังไก่ประวัติจวนชีสังเกตคู่จวนพิลาวเซเร่แต่เป็นเวจวนฮูจังไก่เจ้าจีเน่ฮูจังไก่อีจีเกแต่เนมาคนเนียชาวโมอังดูเกตุเป็นเชียงลิงไก่อ้อมีไก่เน่ชิดจังไก่ดูมา กูสั่งเลยเดียวเนี่ยน้าป้าไก่เว้ยแต่หน้ามาเดียวตาปริเตปเชี่ยชี้จ้าเลยอันนี้ยังปวามยาเก่าด้วยสีทาตาหูจังไก่ตาคนเดียวเนี่ยเอพี่ยังปวามยาเก่าด้วยสีทาดีหูจังไก่ตาคนเดียวดูจะเป็นสีใครก็ตั้งเป็นยาเชียงไปเนี่ยหูจังไก่เนี่ยไม่เจอคนเส้นเจตั้งเป็นยากูทักต้องเชียงไปจ้าเจ็บเป็นตัวเลยเชื่อมูอ่างอีเอ็มยันเจมูตั้งเป็นยาเชียงไปดีเจ ตั้งเลี้ยงเจมูพิโรติตบอมยูดาเชติโกตุยาเร่เอพิเชตบอมเลี้ยงตั้งเป็นยาเชียงไปเอ็มเวฮุสุนัยปีเร่ตัวเล่ป้ามาเหาตัวเชียงไปเอ็มเวตุมิมิโรคนลองไก่เนตกว่าเชียงเลงไก่อ้อมมีไก่ชิดจังไก่ดูมาทุกกุศเลมยาเซนีลายาจิชูจามูจาวอาชาทูชาติเกษตรคุกุชิกาวชินายเลมิฮุเชมูอังเตรมินีเร่ ตั้งเป็นยาเชียงไปเอ็มเวดีแต่นายมีมาจ้าว่าเอเชนตุตุเน่พิสงตัวปีเดียวนี่เลยซะเด็กเองเอกันช่วยมือเด้นี่เลยซะซาตาวพิสิตอเขาหูจังไก่เจ้าจีก้าแต่สัญญาไก่เจ้ามีจ้าปีเอ็นสัตว์สาวเนตูอัตโตตัวทั่วทุกูอัตุกุศเลมีมาเลเทตุอะไรเด้ชาวมูอังกาเล่และแข่งยูลาเกตโตคนลองไก่เจ้าจีด้วยสานิกที่บ้านนี้พี่ ติดติดแต่แต่ทั่วผู้ท่าต่อทั่วกูลีวันเชิงก็อาตาซีอยู่ก็ทั้งเต็มปีท่าเองอาทุกุสเลมยาหูจังไก่เจ้าจีกูอายุเต็มปีนักเสพปีเดียวหูจังไก่มาทั่วขวาลากเกจารีโรเร่เชื่อมูอ่างอาตัวกลีบีเปียวชวนนี่เร่ลีวันเชิงอีจะก้าวชูชูลีมยาจวนตาอายุนิมยอนี่เร่อาชาอายาอาลังกูมีตลุเช่นนี้บี หูจังไก่ตั้งเป็นเวสุลุสิ่งเวสัสยาตั้งเวสเซนุมยาปามลาลุตะกุดกาไลจีระตัวรัวคุณเส้นเจตั้งเป็นยาวลิจิงก็สาจ้าจาราเบพาไปพิพิจะมาเอาคุณยี่ปีขอตัวปีละก็มีอาทิตย์จีสุจะมาเลยแต่ตลอดอเมริกาพี่นี่ว่าไหมเคยทอสักครั้งที่ว่ากูแล้วมีอะไรดีนี่อาตุยาวเด็กค่ะลีวันเชิงก็สกัดสุไลเดงเขมีอะไรเสนาพี่ว่าตัวปีสิ่งจันตาไม่สวยจันนองน่ารำมีอาบาบุจะมาสิ่งจันตาบาลเชงพี่ว่าเลย เก๋ชอลีวันเชิงก็อพอด้วยวิเศษท่าต่อคนลองการอีตั้งวิสังกูขัดตัวตัวช่วยชาวมูอังกูแลมปีไลเดย์จ้าจ้าพาลูกยามาเลยเจ้าเจ้าเปลี่ยนปีไลปอตัวไหมเราจะเขวี่ยน้องเปลี่ยนเลยเปลี่ยนเราเลเซ่เมียงกูเลยชิดดูไลเดย์เราเซ่แต่ไม่ส่งมีมาเป็นลีวันเชิงอีเมียนดีจะฮงดูปีชวดตัวลีโรเลยชาวมูเอามาจ้องอันอันพิกาเจนิเกเร อาจารย์จำมามิมิโรกันเจ้าจีด้วยปีไล่ต่อซาลวานในเอทเทอร์เงรูลีวันเชงอีตั้งท่ายามาเปลี่ยนมาตั้งระยะติโกตัดที่ยาเร่ลีวันเชงเอ็นเอาตัวและมีผิวตัวเล่เอาไว้ด้วยชาวตัวบีมูและไม่มีนายตัวบุฟูลีบูจะเช็ดตาเมาทอลายเด้อาซาด้วยเนาะลีวันเชงดีตัวมาอีเสียอีตายฮ่อฮ่อตันตันสุดลุทวายวีซาลวานในเอทเทอร์ปีเกย์มีตัวเจมพิมิวเซนซาลายเด้ ตัวมาแทนด้วยปาลามันติเลมิมิโกเปียงลาปีมีฮูเลตัวทารีตัวอย่างด้วยชาวมูเอาเนจเจ้าเจนูคนลองไก่ตัวเปียงเลยยาวสีลาตีจีลีวันเชยปอมลาเคบ้าท่าเปียงคนลองไก่ตัวเปียงยาวลาตัวอาคาด้วยมามิมิตีอารมณ์จีเจโตอามาตะคุกูจูหลงมิเกมันชาวมูเอาน่าเลติสีลายาลีโอเรนชาวมูเอาโนโกคนลองไก่เจ้าจีกูได้จูสุเรน คนลองการเจ้าจีก้าเชื่อมูอังกูตุยติดแต่สาพักแค่เนื้อเช็ดเช่นสุดลูกข้อสังตัวบีเจ้าแจ้งกูรู้น้าหนียังควรไปไล่เด้เก๋อารมณ์เส้นไปช่อมอะไรเปล่าล่ะเขาเก๋เส้นไปว่าเลย
who dang a lapian be like day, been lay arm and me bungo, meme, go name a go, thank tabby, did it tata, ten days of shop it all. Who dang a, palm you bum be like babu. Tamu on, take the lampy, pian pion be day. The song de yama, a ye tea nibi hule, nali tari, call on kind of diga, the tap pion like a. The cuckoo, me will be like my ball. Ho, ho. Do, papi like the lizard, piosama o. Sad a sound a total tobasia. A totema, pipi, sai tema, pipi. Binley arm and mebo, she lay me, pointily. Tamu on, paluma, any matina in your bar. Tamu, me papi darling, a man I piosan. Tamu on the colon kind of the she maudry, do talk tali be. To know a mabasia, to know a pipi bar. Pelu a malo kidali, did it tap your piosan? A tea and a ye tea man, Nale de Dre, Tamu on the Pipia Kedemia at Tonsango, Topo, when can I yard Liore? Tamu on ye, Mingua. Eri, Liwan Tea, Belo Luzale Sula, Main and Nelima, Gamma Camibula. A Tonson, Dadi Yabi Doka, Colon Gandoti, Gonka Yanga, Sapiasa, Biolai Day. Dua, Dilu Lesaramu Lomelo, Dena Loma Timi Babusia. Dua, denoy it. Who may sweet county your bar? Meo, lays agiraga, bar mamma hobu, de mingly, belu lesurago, mea did it stamp the debutin, eh? Dua belupin illusia. The ye a ye da did we, Liwan tesurago, me mazami bula. Da, two tins are in a maybe, deno di bare. The ye a ye da did we, Liwan ten ye, shanga murigugo, mean the yella. Dua parimia yanga nilule. The ye a ye da di we, Li Wan Tanga, ye ye se se, take kite, the piani a luwe. Duta, Mashumala, a death so shong gayari, dine the marri, manero bu. Dia by a dream abbey. Give me net. Tie ye ho. Papio piao, tie hane, mohuya the tea, go ye dinago, take kite the piacere. A luine, Li Wan Tang, Belu yan yuyan, she get lulesia. Nati at the lauto, pa yan yuyan samam shibu. A down met the dead, shanga take kite the bola. Jar of Joya Kitty, Tabby May, Yan Yuyan Samashibi, Yay, yes, I said, take kite de Piatora Caro, Nila Mazabu. Li Wan Tane, Billy Amen Mibon Suraga, Belubatani Lulesia. Li Wan Tainu ye, the ye a ye da dine pinae, daughter, dine donguha, any Billy Amen Mibon de Machinity. A coote, madam, Li Wan Tainu ye, the ye a ye da dango, she and I do, take Mishibu. Billy Amen Mibon dea, daw dine jet donguet go shatoi. Jow, a down that be like the loop, she may. Yes, said Jenjo de, take kite, the piamuri, a dorm at the nail, pillarly may. Tamu on, a lone bean, say tea kainiari, colon kaito di guranga, Biosuzim, howling, Li Wan Tendi, yes, said Jenjo so, take kite, the piani do diahu, Tamu on, Paluma, lakanai me mahopa. Me a bigger, Gilone, Lazara, kangaya be me, Quinlum pibu, a bit and tamayama be. Tama de bitango, deno can you wamisia. Meo, Colon Gangani, a bee by, top by bee like day. Men at Colon Gang, Paluma, but the Mushirobu. Tamu on, Gong, Naisai Jadore, do the Colon Ganga Pigu, alone gong you get it, Jacuro, Colon Gangway, Piama, Sun Lo, Toqua, Yabi Domi. Meo, Naya to pay a chili, Matamadobu. Tamu on ye yene, Ningan Epsidabi, Mangu Misi Yambi, and Jaka Taintayare, Meyi Trigaro, Bobo Jalare. Gilido, Pitan, Tamamu Pietoli, Mimi Marget the Ama, Mimia, Tima, La Dango, Nale the Dre, Pamia, Sodaga, Mataluva, Epigo, can you lady day? The ye a ye da dewi, Liwan Tango, Dream Shabby, Nene Yame, Do let him, Shadwari, Binle Ame, Mivongo, a yapian yame. Liwan Tango, Nene B, Binle Ame, Mivongo, a yapian yubu. Tama de Pitango, Bison, can you tense on Nambo? Hori, a yame tapjango, cana nale me. A pitan, can you be? Tessaya, Colon Kanto Lego Pian Ayame. Tamu on the Colon Kanto Digo, Piacne, Mozilla day. A yame tapjandi, Colon Gai, Kindi Yidana busy the coop today. Dino Gai, a son Tamia Sando, Lenabon to Kuhule soon I be day. The ye a ye da dango, Shinabu Mulukubu. Liwan Tanga, Binle Ame Mibon dea. Doja, Tatong Gaba, Tayadora, Bukalavi, Tata, Dune Yesayai, and Nika Bukalavi. A ye may tapiane, Weganida, a binder, Lambietimo. A ye may tapiango, Pieter Nigaro, Colon Shesubia, Lenabon Pieter Ni Dime.
ข้าหลังการเจ้าจีก้าเช่ามูอังและเทตูเอเย่เมตตาเพียงเทปีไลเดย์เช่ามูอังชูตีสวาและแข่งชูไลเดย์เก๋เมื่อคู่เวข้าหลังการงานนี้ทั้งขวาตัวไปดอกเอ๋ลูกพี่ไปเดียวข้าหลังการเจ้าจีดีเช่ามูอังกูยันน่ะลุยไลเลียวเลยข้าหลังการมาส่งขวาทั้งหลังเก็บไปเดียวเช่ามูอังดีอันยัดรัวแต่งธรรมดีเอาเพียงไม่ใช่ไม่ใช่ในทางก้าลีวันเทย์จังกูสงสารนี่เกเร ลีวันเชงเลซ่าเกมูจ้าเชมูอามาชิมันเจมยาอากงเปียบยังก็พามยอลินเจมยาไม่ชีรอต่อพิจิตรยาวชิเกียต่อเลยลีวันเชงอปอดูชิเกติเชมิดาไซดูการอโชปาตัวเจมิชิวาลีวันเชงก็มิมิอปอเลซ่ายติจวดจ่อเซมกาวเชนียาเร่แต่ยังเอเยจ้าดีวีลีวันเชงตีต้องเนตามยาโร เศร้าเศร้าเมื่อเศร้าสุดลุจะเช็ดตาเกาหลีเลยป้าเล่าเช้ามุมยามิชิป้าตัดเองเศร้ามิยามจ่ายยาบ้าต้องเนจจอบิติน่าดูเนาะแต่ยังเอเยต้าดีวีลีวันเชงอีเล่าเช้ามุติจูจ้าจูจ้าสุดลุบอกเล่าเลยเช้ามุอังดีแต่ยังเอเยต้าดีวีเล่าเช้ามุตัดเองตุตุตันแต่จ่ายยาตีเนไม่ใช่มาจ้าทุตัดเองเนาะตุไล่เวสงสารนี่เกเร ฉันมูอังอาสุยลีวันเชนีดุยเล่ดุยลูมาดุยเล่มาดุยลูบ้ามีมีอีจะตัดดาดุยที่เอาเทเชี่ยมยานุยาลีโตมีมาตาที่เอาพิจารณาดุยลูเนียนรู้เลยตัวยาดุยตัวเนี่ยดุยส่งยาลีตัวอันนี้เนี่ยเปิดตัวมียาไม่รู้ไม่ช่างตาเวได้ไข่ชิมงยามีพิจารณาลีวันเชงกูมาดุยลูไม่เนียนรู้บ้าทุกสิ่งในคู่อาสุยมาจากน้าสุดลูเชี่ยมูอังกูดุยวิสีเร่เท่ากับเป็นเรื่อย ลีวันเชนีปัตเตวีพิพิลานายเดมยากุเกนจะมาหุตบอทาไลลีเร่เกนจะมาแพนดีมูกูตานาแคนดอมีแต่ยังเอเยทีวีลีวันเชงาเล่าเช้ามุมยาเปลี่ยนเลยเบาๆลามูดีคุณนันเนจจามิ่งต้องอาคาดเวปุยใส่ลาเร่ยาเสจจานันสวาได้ไข่แต่เพียงมุมยาเป็นเพียงวิลาเร่แต่โลกาทลวาเล่อดอเป็นอ๊อจะเจ็บเชลาโรเร่ แต่ยังเอเยต้าดีวีลีวันเชงอีเล่าเช้าได้ไข่มุมยาปุยใส่ลาชาตินี้ดูเช้ามูอังกาเล่ปุยอปูทเพียงสงสารชาวพุยเร่ตัวเนตไทยได้ยินสายจูมีลูลูอพิมาตีรวยมาลาสุดที่รวยตัวมุมยูต้องลีเจมยาเป็จงเกียร์เร่เอรีนาวแต่ยังเอเยต้าดีวีลีวันเชงอีตัดเองก็อยากตัวเก็บยานเร่เช้ามูอัง คนลองไข่มาทว่าหลังเกิดมาจะเช่าเนียมยาไปจะไม่ตัวเกลี่ยบีแต่ที่สาอันน่ะเปลี่ยนตัวตลุบเช่นนี้ต่อแต่ยังเอเยต้าดีวีลีวันเชงกุโรเช่ามูอังสละสงสารชาวพุยในเซอีตัวชาวพุยเจนจูมิวลิตุเช่ามูอังยาวชิลาเกโรเร่เจนจูมิวน้องยาวเผชิ เขียนแต่เจ้าหลีจะเนียตัวยาวด้วยเดี๋ยวหลีจะลงกูแลดูแลยาเลยทูเต้หลีกูแลมีอะไรยาตีเน่เช่ามูเอามาเช่าแลนี่ต่อเชื่อมียาแดนตัวเลยในลงตาเต้นเต้ตรงตัวเอาเลยใส่เหล่าชาตัวยาตีมาเข้าปลาละแต่ชาตุมียาด้วยพามียาทูชามีมาเข้าเต้ทูเต้เลียสุยเช่ามูอังกูโรกางกางพันซาสวยสาวในไรเด้ลงเกตโตสังอาเนจโจโจกะ ลีวันเชงอดุยอาเล็บแปมุแลนจอมยาโชว์ทวีกงกาอนาอยู่อดุยอาลีเจงกูตาเกสิงกาเสียอีเชนตาในไทม์บุเชมูอังสังเวียบีเกโตเดย์เอลีเน่ตทียาเรตุนีโตปงเซนดูเดลีพินีโตจังเป็นดีเดย์ลีกูมีตูสโลทาดีกูอดุยอิทูเป็นเซนซาเซียมาลูบ้าวันเชงเชียวเตีย เชียวเตียเชียนแป๊กกูพีตลุพี่ตัวพีเดนเอาเช่ามูอังดีเดย์เอ็งลีชิยาตูอพีฮวนตัวเลยเดย์เอ็งลีอีอดุยแป๊กเชนิกาเลยลีวันเชนเน่อดุนิเกติเดย์เอ็งลีเน่มาชาบ้าเช่ามูอังอาสุยเดย์เอ็งอดุยอพิงกูไล่แหล่สูสันจิมิเร่ล้อล้อแหล่ลูนีทายทาติเชียไล่ยังอาซานามยากูตุยาเร่ อคือล้อล้อเสียด้วยลีวันเชงกูมาดูยาต่อเลยดีเจเอ็งลีดูลีวันเชงเปลี่ยนลาเล่มีหูเช่ามูอังจะมีเร่ได้เจ้าตัวมาอลากูสาวนี่มีเร่จะนี่ตาคงตัวเร่ลีวันเชงเปลี่ยนมาลาบ้าพาไปพี่ๆลีวันเชงที่นี่อันนี้วันเช้ามายาวนี่เราตีชาเลยบีงาสาวนี่มันตัวตีลูกทำมาหมดจะช้าจะนี่ก็ตัวนี่ลูกดีเจเอ็งลีก็เปลี่ยนมาลาพี่ไหนเนี่ยที่รอง่ะนี่อันนี้มีแล้วบีสงสัยชาวพุย
liwan chenye chiyango kaumi mawe. Itu, seiku mito ka, chanmu aungti, chanju miu li tu amyam chan la kere, liu ati piasi miyako yuka, miu li ma twa la kere, miu li ma atwa daniyato lutiyane yen saan du mire, tutu ma, chanmu aungne, chanju miu atwa lan daniyato yen, sou mi tu ma, tu yi siyan du tepe pche kebu to, thai yu pongpe pche de. Ha, chanmu aung, miya palu lopi di niyao yao niya le, di luwe, chi u diya shao toye, yao la le suwa ro. Aku leka go, ajang kaisa tu shilu la. Pingu se, jitu gu, teye ayye da dewi ga, taikhaya piu nai ne lu, drasa miya chao, la biyo ache ne go saanji sao sa na wa, pa maro chao ma tu dewu, meyo ne yita ye senpi ye la. Hoke, senpi ba le, taasu, toa ome na go. Ii, nao sa de, meyo me kiyo sai ba. Nao sa ba le go le. Taiyu po ne, nao sa lankwe pide nao, chanmu ang ii kao ne dwe, Pingu se, jitu gu, li wan chen, la yao daikai piu nai di hu, Taiyu po, piu toa di se kao rigu, a bian bian alan lan sen sa ni mi de. Chanmu ang a sui, a dwi miya swa pye, tu ngā tha to, te gu gan si tu, bian yao la ke de, tu di, alan bian, ti kai, ji kwe ni de. อาตัยเชนโดเลยหุ่นยิ่งเกเมนิตุเดียวพิจารุตัวยิ่งไม่น่าตัวยิ่งอะไรในป้อมยาสวาปุยอุเมงเชียงยอนนี่เลยลีกันโดชิลามยานเนี่ยเด็กกูกันลีเนี่ยตัวชาวเลียงวันละเลยกิจอันนี้ทั้งกองบอดเวชิพิลเลพิทั้งชาวรอมีผิวมาตะก้าเข้าตันเตเตจ้าลายยานเลยด้วยหุ่นเก็บวะเด็กกูตะก้าเป็นตัวบีใส่อหมูแดงลุงเงลีเดียววันละบีเสียด้วยสารสังลาปุบีดาบ้าอีอีปีปี แกไม่ต้องรู้ยาบีโอเคปะใส่หมูแดงลุงเงี้ยลีเปลี่ยนทรัพย์ตัวเลยค่ะเช้ามูอังสาไอโก้พันพันไล่เดย์ตื่นไปลืมมาไม่เอาเลยมาทาต่อรู้ที่เอาเช้ามาสาพี่นี่เด็ดจวนจังไปแต่ยังยิ่งตาเดียวลีวันเชยชีพีทาเกตต่อสาเช้ามูอังจะมาเหรอรู้ว่าสักการณ์ยังกูเชียงยาวแล้วกูจะมาที่บ้านเลย เช่นเนี่ยที่ที่ใส่ใส่ด้วยพี่เจ้าเจมพี่เมย์ที่ที่จะจับพี่เจ้าเช่นเนี่ยมีอะไรมาตีอาจารย์ที่สาวก็ยิบย่อเช่นเด็กคนนี้เด็กคนกันมาไปเกล้าไปเช่นอะไรจะมาเอาเยสเซียงกันเลยไม่มีอะไรที่เอาลุกเทงกันมาไปเช่นปงเลสังเกตด้วยเลยทว่าท่านนี้มาไปเช่นเนี่ยมีอะไรจะด้วยเปียกเกียร์เลยด้วยจะมาเอาคนลูกผู้เชี่ยวชาญจะทำเข้าบ้าบุเช่นติดต่อเราไปกูเชี่ยวชาญเรื่องที่เอาเช่นเปียกตีเป็นหน้าบ้า ที่สาวติดติดจะจับพับบีมาเชื่อใจส่งพี่ป้าเอเยนส์จะมารู้เหตุแต่ยังไอ้ใหญ่ตาเทวีมิวเซจังก็เชื่อใจเนี่ยจะมารู้มิวเซย์แต่ยังไอ้ใหญ่ตาเทวีฮะจันจันยศเซจังก็รอจะมาหุ่นขันเนี่ยทับบีเมย์ที่ตั้งปีนี้เนี่ยแล้วแม่ตั้งแต่มาเก่าจะอุติยากุมาได้ใครตามอยู่มาชี้จังจะมาติดสาวพี่ป้าใครมาพี่เอเลยแต่ยังไอ้ใหญ่ตาตั้งปีนี้เนี่ยได้ใครตัวเต็มเนี่ยรู้อารมณ์ว่าตั้งโลกมาไม่ชี้เต็มเนี่ยไม่ตั้งใจด้วยจีเบ ตัวรู้ว่าตั้งปีนี้ลุยตรงสามปีแล้วบีมาเดียวมือเราเข้าใจเลยอพยพด้วยจุลองเข้าใจบีแต่ตีเท่าเท่าเองกูมาเดียวเนี่ยนี่แหละเนี่ยพ่อพี่เพียวเพียบีไทยเต้เนี่ยอพยพแทนด้วยเนี่ยเราเอาช่างบีลูกเขาตัวกลางเราเนี่ยใช่ตัวยงมาหรือเปล่าที่เจ้าแม่กูน้าแม่เลยใช่ลูกน้าเลยบีไหมแล้วแขกบุตรต้องส่งเนี่ยใช่หรือเปล่าแต่ยังยิ่งด่าทีวีมิวสันด้วยกูยังยังเสียใจได้ใครแต่เพียดเดไม่ยังหนีเพียอธิเอ็มย์มาเนี่ยจ้าเว่ประตูเรียบไป
ังตัวมาเบฉันจะมาปะไปดูตัวพ่อทำอยู่ชีเอสุระจะมาตีมาเลยฉันก็จะมาตะเกียบเข็มมาเลยฉันฮะจะมาเข็มเนี่ยจะอู้ที่ตัวยาวจ้าที่ยาวปะฉันก็เข็มเนี่ยใส่จ้าจะมาเนี่ยแต่ยังยิ่งด่าทีวีมือใส่กูอันยังเชื่อบีน้าเลยเล็กขนาดยังใส่กูเบาๆลาวาเลยจะมาให้เข็มเมื่อกูทับทับบีฉันเนี่ยกูยิ่งปีเมื่อเลยมีอะไรมาเลยที่ด้วยแต่ตีพี่อะไรอันเนี่ยเป็นเลยอาแม่มีบังกูฉันเลยถ้ากูเปลี่ยนไปบ้างไหมฉันยังกูยิ่งปีมือเนี่ยจะมาด้วยอันลิจิงกี้อะไรเองเลยฉันไม่มีแม่เทมาเลยเอรีเองเลยเขาเนี่ยมาที่เป็นยังชีเนี่ยมาเป็นเลยอาแม่มีบังกูติงท้าวาเลยฉันตัวไปรอทุกพ่อชูบ้าเป็นเลยอาแม่มีบังเนี่ยมาพาชีเลยต่อเจ้าท้าวกว่าต้องกว่าย่าเสจันเดนเนี่ยชีมองได้ใครท้าวกว่าดีมากผู้มันรวยตามช่างตาเว่ยแต่หน้ามาเขาหนุ่ยเนี่ยยังสายใหญ่คู่แข่งช่างได้ในสิ่งเมท้าวกว่าดีไปเสียดีต่อเจ้าท้าวกว่าต้องกว่าเดาสูงนี่ลูกจะมาเรื่องยูเซดุยอ่ะแล้วแม่แต่หน้ามาหนุ่ยเนี่ยยังสายใหญ่ค่ะอาจจะจะดุยเกจายอะไรแต่ยังยิ่งท้าตายเนี่ยชีมองได้ใคร
ท้าวขวัญด้วยเนี่ยแล้วแม่ตายในมารีก็ลงว่ามันได้ใครอยากอุ้งสูเนี่ยแต่มันดีสีกันจี้อ่ะชินีตีรักกูท้าจ้าจะมารีมิวเซ่ชูที่ใครตีเจมูรีไม่เชื่อแต่ไม่พิเคยอะไรเช่นสิ่งการตั้งอยู่ไปมุ้ยซ่าเกเรวันวันเอโก้จะมารีมิวเซ่มุ้ยกันเพียรวิเชบีแต่ยังยังด่าได้เพียงนั่งกูเลยเต็มไปท้าวอะไรตัวแต่ยังยังด่าได้วิเพียรอะไรข้าใจยาเสพจันทร์นะสว่าได้ใครเต็มเพียรเดไม่ยังเดียวลูกมีอาการมีน้ำมันพิเศษจีน่าบุ แต่ยังยังด่าได้วิรุฬามาเดียวมูริโกตุลุนีเนตุลุได้ใครเชื่อมงเกจาร์สุรากูตัวที่ชาติตานายอ่ะลูกยานายเจเจเน่เชื่อเนเน่เลยตัวอัตนายส์กุญย์ปีบานอ่ะตุลุยเอพิจุยโกนี่แหละอันยูมิวเน่พงเกตทับีแต่ในมากรอตุนชินีจาร์ลูกยงมาลูนี้จุยโกจะมาเนเน่อากงอเซนเราได้ใครเชื่อมงเกปีบาบีหวังว่าอีอันเน่ได้ใครเตปยามูรีเนนายเดมยาเนียออกมา ที่รู้ได้ใครเข้าด่าเรื่องจะมาเลยแทงยาริยาทารีจะจ่าเสลาชานายนมามาเข้าฟูจะมาเราเสาะต้องเต็มพิยามเลยลูกก้าปิงกูเซจีทูบ้าตึกกูขี้เม่พงจ้าสุดดังเวอตัวแรงงานในพิบีได้ใครเชื่อมั่งบุใจเวทารีจะมาดูได้ใครเชื่อเรื่องพิมาพิเม่เชนิมิวชีเดสวยเชียงกุไรมาลานะจะมาเชนัยยิมสันเจมุแต่จ่าไปในมารีลูกเวอตีพิบีอ่ะเสลาไหลป้าเราเสาะเข้ามาเลยจะมาเข้มยาริแต่อุดิตัวไม่สวย ลีวันเช่สาวเหล่าท่าโตเดินลีมาเชื่อมูอ่อนในทายาในเอ็มพีบีเรอเอลเลอร์ใส่ที่ใครน่าเจ้าสาวเอลเลอร์ใส่เสื้อทวีสีจันเจมิวลีมาทรลากเกตโตเชื่อมูอ่อนดีอีจันใส่เนื้อสาวในนามีเนียกูชาเกียมาเส้นจับมียงยาอันนี้ชีต้องสังเวยกูรันเอซากาในทางเกเร ตัวสวยแต่เลี้ยงมือกูตาเฉยแม่เลวเลี้ยงเจ้าเฉยมีอาด้วยเนาะเดียวเทด้วยนี่งี้นี่สวยนี่มีเลยทุกตัวชีเกียมาสาวในยัยข่าวเวียนเส้นเจ้ามียาตัวเส้นเกติด้วยหลังแย่สาวพักแค่จังจ้าดีเกียร์เลยทุกตัวเลยตัวสาวพักแค่สิ่งตัวเชื่อไม่เลยมีเดลงเกตัวง่ายแค่งามูอันแม่มาเต็มสุดตัวหลังแย่สาวพักแค่ตัวเชื่อมูอ่างยาวชีตัวเกเร สาภัยแก่ประวันเดตุวิญญาณดินเนชี้ห้องสาจิตได้คุยหุ่ยเตมียาโกที่ด้วยขันสายตะลุ่มอยู่สาภัยแก่ด้วยสาปีสาอมยากาเลอทูเป็มยาปยาเลอสากาอมูเมอแม่เมตพอมยุบเชวินจีมีต่อชะมูอังมาสาภัยแค่เนมาเปียมาช่วยนายน้อชี้ห้องวิทุสาเอาด้วยตะด้วยกูตะนีกงอังเป็นทางวิพับเปลี่ยนลายเชนเออีน่าด้วยน้อนี้เสียงเป็น ลายเย่ลายสาภัยแข่งตัวเชื่อมูอ่างยอบเช็ดในวารอเลยลายเย่สาภัยแข่งอีกกิสาอวังวากูสาวยันในต่อเมงลีต้องยอมชีเร่ทูเมงลีต้องยอมอันนั้นอันเงี้ยโซเมงลีติอัตรากูตัวแรกช้าช้าเลยเชื่อมูอ่างกูทูเมงลีกาเชื่อสบวยเปียงลีเน่พิงอาสวาจูสุไลเดย์สาภัยแข่งด้วยชีโตสาอุกสาปิมยาอาจารย์ช้าช้าสวาเชื่อเล่นปยาเลย ชั่วโมงพัลลุติสาวด้วยกุเลใส่ชีและชีชาวพุยปีเกเรสาภัยแค่ด้วยตัวแรกปอบะมีตัวอัตวิเพหูมาตีมาเล่าชาตัวละเล่าสองนี้ต่อทูเมงลีตีแปมบ้างส่งดูอาจารย์เปียงเวนนี้ต่อลาปาติเลียบยากลีตะกาลุพิลุนี้เลยเสนอจะไม่สมมุติไม่ชีดีด้วยทูเมงลีมีกุโรชั่วโมงมาตีตีบ้างตัวดูอาเชนเชนข้อแต้มยาอายาหน่วยลีลุลุโรนั่งส่งเนปยาจามีเลย เตช่าเฮียเจนอมาชีวาตัวโตเลยเชื่อมูอังการอทูเมงลีกูนวลลีหูยอติมาพิวทางเกลีโรเลยยันในสังเหล่าด้วยเนาะสาวพับปีตัวบีสาวกูเป็นไอยันสบวยตัวตัวยาหนวลลีกูมาดูยาบ้าอัตตาพิวชูยันหาไวไวเน่เบงลีตาสบวยชีคอนด้วยไทยนิติกูดูยาเลยสาวอับปีวีเชื่อมูอังเปียมีอับพิวด้วยแล้วพักแค่เนมาหนวลลีลิกเน่ทวลาบี ฮะอู้เลยมอดีสาวหรือว่าล่ะอู้กูก็มาจุยรอบุล่ะเหรอสาวหรืออู้ฮะนี่ว่าสิกว่าเชื่อมูอังกาเนี่ยเป๋เลยกูเลยอาตาเยาเลยอ่ะเลยมอมวารีเอาตัวจำลูกเชตัวเลยหน่วยลีกาไม่จ้าอยากเอาซีวีแพนอยู่กาเชื่อมูอังยังเล็กเท่ากูอาเดมเปียนเทปีสาวอู้เย่กลิ้งเส้นเส้นเอพิวมูรีเชตัวเลยปุ่นลินต่อเข็มเมมูบาชินีเดียดเจ้าเชื่อมูอังเนตันเนมีเดย์ หน่วยลีปีโตเลยมอมวารีกูและแข่งอยู่หลายมีเดย์นอกจากนี้ด้วยเนาะเชื่อมูอังดีเลยมอดีตะลงเวก้าหน่วยลีกูเปลี่ยนเลยและสั่งปีมีลีโรเดย์หน่วยลีเน่ด้วยสั่งเข้มแข็งกันยาดีด้วยเชื่อมูอังเพื่อช่วยเชื่อมีมุชีเดย์
ठीक है नाचे चीखे मुम्या का अटें अतें शोभा तता लाबी पची का म्याले प्यासे पिटे कभ्या लिंगा म्याले शिफ्वे पिलारे ठूका पेले आमे मिबंगो त्वायु श्याले सेकु श्यालारे पेले आमे मिबंगो त्वायु यं मच्छा ख्वामी शकुका तुये ते ऊरी तो मेसुले पिटे नोएले को नोसयं लाये साफ़ कहन्दो प्याला केरे ओ भायु मले जैनम बैगो कहीं टकाऊ तो आमलो ओ हाला बलाव जामले सेये संगाये लाडो जामे भामा ओमलो ले हो योती योती योली वो क्या बीबाला भायो ले मिंद मिजो ले हो बी तासुए उतारो मेनो नोएली का चिसिया अप्योंले प्योंबी चेमु आं अड्वा सुमो कामिया डांबी लाइटे चेमु आं अप्योंले टकु यालाइटी सुवासु Nueliku weno sabi dine chamu on kai sakere. Chamu on asui, kolon gaindu kai sakere chenbi. Kolon gainga chamu ongu gomoswa juzu jare. Tutu juzu mugubi ato anadalu pshiare. Mimi isi adi kolon gaindu pshima no twat dwa zangli jati yare. Chamu onma si adre simakang pshimi doare. Kolon gaindu pshie. Selat Dawin Yudho, Luguan Changgu Chamu Aung Dwayao Dresong Karwa Pyulayde. Chamu Aungga Aju Ajaung Pyopyaka Binle Aamen Mipone Ayyemek Dabyanduku Leshi Khanjo Luguan Changla Tegu Biyalayde. Mipoma Siyaka Chamae Kere Apyitanriku Bimyang Pyesonga Minja Khan Lo Sang Bipabi. Mie Apyitwi Aalo Sijo Bipilu Nga Tamme Lekhane. Mie Kolon Kainta Diyam Houto Bime Misui dia ni ne, kalau kain gak amian yang jujur ni baru. Mintem yang tarik, kalau kain gak tanya bina rigole, amian kau jujur, lulu lele tungsu ni ne. Lukan cangin sekarang asuin, cemu angku, wanda wane pisir ni. Jono, aye aku bijo, aku jiu, terkulah bijo biasa. Bijo ni mana, bijo ba. Pilih ame mibo ma baru, toce, takuat tunggu, yesa janda ne, takai. Chimong kwa dream hao pe, tayyeng iye daati wiru indi ne, turu chimong tau tenbu mjiwe re, taindamari ne yin sa nyare ka ma, kukyang shang dey ne niya ma ta, tong yare, dha kwa dream shi dee lu, jino jati yare, dha chang, di to che dha tong kwa ko, tayyeng iye da, taimu sa duye lego bian alai me soin, malu la ade dae kai muri, adan ting shua ba toan ai me lu jino te ne, aku jiru sen sa ji jawu jino mnita ya ka ma re. Binle ame mjibong ko, Ya yu teng teng sao shao thare kaysa go. Xiang le, hu dan, kong long, omi. Chi thai kainji ngā gai, buwang lo sang ke zan apshite. Da zao, ngā ru kong long gai di kūri ane ne, song pian lo gai lu miya bu. Ni li piu la riku, jang gai taori ne, biu su ni nai bipa me. Jinsu de ma re. Kong long gai ma, twa la di ka, nui li ma lai to, xiao ti mintami yau gu, wei yang toa lai de. Xiao ti yu miya, biu lo yau cha to, ni ya tu yau shire ka ma. Laya miyao ka la pa dente to shiok ti yok minnami liku weyu yashi ke li ro re. Eintu piyayang to ka kita miyata nani amo pshi pire nao laya sa pha khandu twala ke re. To se nueli twala la gule du la ya re. Chemu angu miyano nueli ka puinli tau pa to miyalong ini nao sa lai de. Bima shiok ti yok liku tau bi lai bi. Da tami ma lai de minnami shiok li. Pwenji lu yam la u. Xia wa le, pwenji ba. Nui li seku ri gu. Pi pwen lai de. Xiao ti minta mi yo li gu duya le ka. Tu ma a sui, kasa se ya te san ya to. Kali nge di yao ke tu, shen piya toa le. Da u zi yue, chamu ang di le, jenu wanda toa ya li de. Jisu de ma le u. Di yo li u zai dem ho la. Ho ke, ya me zai ba le u. Shiku ma, in bian yao la jen pite dwe zao. Chiamu ao sa ma pa pshito wa, nui liku nou sa ka ing bian la ke di. Xe miya, diya bi diya, gong nong toa bian ni. Lang yin sa pa kanshi, acha ming li miya ka, nui liku ko cha di ma, nui li hui ma ho ta lulu. Acha mi tu miu miu, si ni ta lulu, chiamu ao teni mi di. Ko ta nui gu, di di cha cha, ma zang ya le dwe chang le, tu ka, nui li hu teni to ami ma, ma miya ma ni ta la hu tan diya pshin la ya le. Ato li le, ke mien la ni bi pshite dwe chang, dani duen, chiamu ao ga, ati cha ti ya li ao, mi miya mi li de. Tami na me, nui li la. Ma ho ba wu, wan wien e ba.
Mengelika, cemu angku, nyalon tau-tau lini, kasusu jika bempiolai de. Cemu ang isi nedui, adoku, lalu syasha, petore. Tu, nuai lihu tini do amiga, amando, wangwin e pshiniti mahao ba la. Wangwin e suro, nuai li mahao pu la. Mahao ba wu, nuai li lu kolai de la lu, betu ha piolu le. Wangwin e no, hao ba re uye. Jamu angdi, wangwin e gu su sai ka, dacha jimmi re. Dabiyan dacha le, jika, chami niro re. Jamu anga suin, wangwin e e, Pua amangu taupo piosu lai de. Eri ten, wangwin e e, mianagli ma, jikwe ye miyapye, luanmu toa liro re. Tami, ua, tami mimiye taika ko, bianle seyu nai mbodwe, juza biwa me. Ua tike piora lai e? Tike piora ba? Tami da, uo, yoyong jizine, diniyane, saoni ba, u bianla keba me no? Wangwin e e, mianagli ma, nyunghe toa re. Tua sui, jikwe jie miya soa phe, chanmu ao bian la gu, sang ni ya li o re. Chanmu ao, kai sa khe de, kai sa ya, lande siang ma, tacha to anau shi, han ata miya li matu ya bi, se yi chan ta soa bi, kai sa na inke de, se yi le yi shi di dwe, bachi ga yi sui phe de, yi sui to bachi ga di, wangwin yi yi bongdu bachi ga bi. Lukuran jipi yiswe ya jie mishi si gamu, wangwin ee ee yau tuingu, sik aoyong duin, timien kansa nai do zang, bongdu bachi ga di, wangwin ee ni atoli gu du la di. Atu tepi, wangwin ee ee, metang komya alane, shun piya lan san to yau tuingu, bi pi ang, che mong ta nai ke di. Da pi, wangwin ee ee, ju ji to, apyong li ni, nubyu lan san mu, atayang, yu leka, che siya gamu, tu le, Pshalato atuin, nutuito atayirugu kipyali tigonga bongdu bachi ka duin saban alapshi tetuin tachibi. Lansa nupyu, apyong chune, nyunyu lala, tuala pshati, nupay shenji, wangwin ee. Tu kipyali ka wangwin ee ee bongdu bachi ka gu puyue tawin lausha lasire. Kolo tangtu, chambu ang yawshi tuari. Leshi, kolong kanjo, lukwan chao ne, taiyu pongdu ka, chanmu angu, wanmyak wantapin, jusu chaare. Chanmu anga, mimiye siya, kolong kanjo haongzi ku, duisong karawa pjulu chao, kwintao ya, lukwan chao ka, senza ni di de. Taiyu pongga, kunyi piosu bimu chao, nao song duin, lukwan chao di, chanmu angye sanna ku, layo kwimju lai liyo de. Mema, siya u piyo siya rishi ni me ngati baare. Nga apie mawe sao ni me, me uen toa piyo, lululele toa piyo piyo. Jesu te maare akule. Ta yu pongo, Jesu te nseka piyo piyo na, yen yin sa atuendo, chanmu ang wun la kere. Chanmu ang isiya, konlong ganjo hangje di, sa jisa pwe duen tanga, sa ota oku pashu ni de. Chanmu anga, siya pitu shi mao duen, du tau karawa piyo lai de. Jino chanmu ang, siya u karawa piyo baare. ถ้าบอกว่าถ้าบ้าเจสุจะมาหรือเสียบ้าจังก็จะชิลุเลยเพราะเสียชีวิตเพราะบ้าแชมป์บุ๋งดีตีลุดีอาจารย์ยาวเรโก้มีมีอะไรเด้เป็นอะไรอีกรีองยังลี่อ่ะลองเกเรเนปังต้องเสียชะลักกะจะเจนจะคาเบ่พอบ้าละเกเรเป็นอะไรนักการงานแต่งจอมอาลังก์อันนายุเกราจังตู้เย็นนับบ้าอีกรีตายหาเลยไอ้ยันไม่จีตัวเกเรไอ้หนาวโตตู้จังพามาจ้ารอบุตู้จังพามาติดชาบ้าตีเลยเสีย ตัวเป็นเรื่องการเข้าใจแต่ไม่เป็นตัวพากันสิมันเนี่ยมิงลาเกย์สาวก็มันน่าแก่ไหมตัวเชิดตัวน่ากูไหลพี่ตัวลูกตัวมีตาสูงเนี่ยจีเจ้ปรีบข้าพี่เกเรลูกจ้าบุเร่ตัวเข้มงวดเดียร์เลยเป็นเรื่องการเข้าใจและชั้นเนี่ยตีส่งตัวเกเรสูบเอ้ที่ด้วยตัวตัวยังมีตาสูบปอเปลี่ยนไปแล้วต้องเปลี่ยนอ่ะกูที่รู้เรื่องมาพูดตัวเป็นเรื่องการเข้าใจเอ็ปเปียแต่นายยังได้ใครนั่งเก็บไปไหมที่ยังมาตีมันตะเขียว ถ้าจังแล้วต้องเปลี่ยนในรูปเยาว์บุตรตู้ส่วนสาวก็ตู้มีตาสูติดตัวลาบจ้าราลูกเอ๋เปลี่ยวลุยอะไรถ้าสูตัวเยสัยยังกาลิลุมหาผู้บ่เพ่หอบบามเลยเอริเชนว่าตู้แล้วแม่ตั้งนมารีสุปังบีได้ทุกขยาเลยสุรากาโกตัวพามาไม่ยังกาเก็บบุติโรตู้กูวันได้ทุกเสียพาเจ้ามั่งชีบุเมื่อแต่เจ้ามารีจากยาลาพาตู้ตั้มีเนตั้มแม่จังก็เสียติดทาราชิตละ ตู้มาตั้มีเดียวชีเรียลุรอตีเดตู้ตั้มีมิงลาสาวนัดเดนอมจามีบุเสร็จแล้วเสียมยาว
แต่ยังยิ่งด่าเทวีเพื่อจะแค่ไหนไม่งั้นเลยก็จะน่าสงสารด้วยสิท่าบ้าบีตัวก็ยังเสียใจแน่ๆแต่ใครมือมันเลวไปนี่มันแล้วมันเนี่ยแต่ในมาสุริกูฮันดาเปียดแทนไปบุจะน่าจูซาเปียวสุนีบาร์เลยเอาหนุ่มเอาเมียนดีบ้าบุจะน่าเสียไปแล้วจูซาบ้าไหมเอ๊ะไม่เอาเมียมาสิกูแต่เนี่ยเสียมูนเนี่ยนะก้าเท่าเจ้าแผ่นบลูลูซามิวเลสุดเสียเปียวเปียไหนมาละ ไอ้ชีวิตเดียดตายอุ้ยสิเอพี่เนี่ยตายหลอกกันด้วยจูสังเนี่ยเราไปตีเลยมิ้งกูทอริกะพูดตีเลยไหมตัวกูไม่จีบเอาโอเคจีสุดจะมาเลยเสียจะน่าเอาเพียงกุ้งผิวเบาเช่าโมเอาทุ่งเท้าทายชะกะอุชากรอไลเดย์ไอ้หน้าเฮียนี่สามารถทลายเกลอเลยมูนันนะก้าเท้าเจ้าแผ่นยังจังก็กูเลือดติดละเอ็มย่าจูสังเนี่ยตายหน้ามากลางเดียวเพ่ทุ่งเตพี แตงตาตาอ๋อสักแค่ที่สาบเอาแตงตามารีชีวิตแตงตามาเช็คเอาอยู่จะสิ่งก็เท่าเจ้าแผงก็ตาสีได้เพียงนี้เอาไว้พับพิลูตูจังไม่อาศัยวันสานี่อะไรน่าจะกูเล็กกูเปียบยาบ้าไหมไอชีวิตนักก้าแตงพี่เนี่ยแตงบัวเจ้าบ้านเนี่ยในยันลูดุยมันน่าสู้สู้เฉยยังไม่มีมีตัวมีเจี๊ยสาตาวใส่หางเนี่ยตัวเช่าบูอังยาวสีลาเกเร เช่าบูอังอีเจเนตุยยังยังลีรอคัตเตเต้ลูกแค่นี้เลยวันวันอีเน่เพียงเลยด้วยสัญญาเรามีมูที่ลืมยูใส่แขนสามมูเพื่อป้อนในยาเช่นเป็นฮะอุยเอาหนีละกูมีแต่งก็มีงาเชื่อเลยนี่กันมีเรื่องเดาเดาเลยมีอาเพียงเดียวนี่ต่อมีนาฬิกาสวยเอเลนก็เชื่อการลุ่นนี่เลยเฮ้ยไปลุ่นเลยเส้นพี่เอ๋ล่ะพี่ว่าเลยอูตัวใจยาวละอูเฮ้ยไปอูตัวมาเลย ฮะอู้อะไรไปอู้ตัวยามาเลยไม่ดีทีเดียวมีกูไปรอชิบายที่ตากูบอกอ๋ออืมเข้าตาไปในยาวตาก็ดูใส่ตัวลากเกจาร์เลยหวังวิ่งเอ็ดดีทุ่ทุ่ช้าช้าไปนักใส่นี่เลยเช้ามูอังกาเลยสก้ามาทราบจะบ้างไอชิบายนักก้าตั้งใจไปเชื่อใจไปเปล่าอย่างในยาอัลลูมันน่าสะสะด้วยมูนันนักก้าเท่าเจ็บแผ่นดีเช่นที่ยาสีตัวทลายเกเรเช่นที่แล้ว มาอย่างพียงกูตัวอย่างดุสังกาสก้าสมีพยอยจะมาอีเชนีบีเมียนยันเป็นเพื่อเดย์ยาคุณเนี่ยจำปาหมีไอชีวายนักก้าตั้งใจเว้ยเชื่อใจเว้ยในปัตตาวีเท่าจำแพงอจอกลีเอาหนักสานี่เดย์ตั้งปีนี้ใจเว้ยจำปาหยันไอเชนี่แกลาตีขาดเว้ยใจเว้ยหุยหยันลาลาชีโตตั้งนามาชูทุเซนสวาเปียกเซิงตัวมหาเตยเซิงเกจายาเลยอีตีมาลู่หวันจันซีมูจิตะคุยอาซาพิวลามุหุเท่าจำแพงตันเดีย ชลามีเดย์ตั้งใจไปเชียงพายมีตั้งนามาเซียนปียามีเยดวยติงกุยมียวฮอสซอนปีเน่อปางปามยากาทุ่ทุ่ช้าช้าสุดลุอพวยไลมีเซียนปีลาจารีไอชีวายนักก้าตั้งปีเนี่ยเปียงพวยมียวยยักเข่งก้าอพวยไลปาวิเชียงพายมือมาพิวเกจ้าทอเลอพวยไลเชียงพายกุยมาพิวปูหูติดจ้าสวาสิกันตั้งมาทาเจมาชีเดอตัวเจ้าติงกุยมียวเน่อปางปารุอี เป็นเลยแตงตามามีอภัยกูเปลี่ยนเวทด้วยและแข่งลายยาเลยติงกุยมียวฮอสซงปีรุติแตงตามาตาอ้อสาแข่งติสภาพแตงตามามีเพียจ้าเท่าเจ็บแผ่นติทาลียาปีป้าจู่จอมมุยอันเยกุเลสู้ยิงพยาเพียนี่เลยเช่นที่แหละมายองพียงดูรู้แตงตามามีเนี่ยไม่มีปูบังกาเป็นเลยแตงตามาอภัยกูยินสายยาอสุดสุดเพื่อบุ เท่าเจ็บแผลใส่กูยาเลยตาเจ้ามายองเปล่าแปลงเว้ยเวียนเสียงปีลามีกูสามโยนนี่แค่ยาเลยแปลงเว้ยพี่เราอย่างจะไปด่าลูรอตีที่เช่นที่แหละมายองเปล่าจะมาปาดเจ็บมามาจ้าบ้างตาเจ้าเท่าเจ็บแผลลูกูไรลายเอาด้วยสังบุตรทลายเกจเป๋ช่วยเช่นที่อยู่เนี่ยแต่ไม่ตาตาแค่อควาตุยาด้วยแลมไปจังบุตรคูมาลูเดียวทลายที่กูเช็คในดูแลยาเลยแลจีลายามา เช่นที่แหละมายองเปียงพี่นี่ที่กูดูยานในด้วยเท่าเจ้าแผ่นชี้แล้วก็ต้องยันลายปีฮะมายองเปียงอจอบไปเจ้าเล็กขมิ้นสิกูลาตุยยังจะก้ามาส่งลายปะอจางก้าเฮียวเดียมายองเปียงคุยเรียนตาเลจ่าตัวที่กูดูยานในด้วยจางไปมายองเปียงกูพี่มาด้วยทูมีอพยูด้วยเลจ่าในตัวมายองเปียงอีเป็นเสถียรมาเอพยันจะเช้าลุ่มเปียงทวารเลย มายองเปียงกูเพียงแม้ตีที่ตัวแตงตามาที่เอาเพี้ยเท่าเจ็บแผ่นกางกางตีทารีที่ลูกเก้าเจ็ดตัวเล่าเจ็บใจใครมือมือเล่าเลยมีหูมาเช่นมาตาเจ้าลงว่าง่ายมีตัวเลยในเมียเป็นธรรมดาแต่ใจจอมหมดยามูอันลูอันเลี้ยวช่างใจมือรอเล่าเลยปาตีเลยตาเจ้ามายองเปียงเป็นสมะหมดเท่าไรตัวเอพยันตีตีกุ้งตีกุ้งในยังกูรอมาที่มีบ้าตัวเล่ลงว่ารอเล่าเอามาช่างในมาเท่าเจ็บแผ่
Bebet lemah dua, miza jine atau kalah yadlu pihatuari. Bebet lemah terkulo, tujuan tuabi, gangde malai, mike ne pihatuari. Asal bin tetaja, tujuan pan cecen di lade. Tapi, jekhu, mimi tuisong tu mian malai, mayong biao atuin, jopiat yang sangta duda piati gule nale lade. Tujuan pan di atuin api asal gu jusa tibi, naujang pianlega amian pihat kiyale. Asal dia, mabian tangen, muna naga kiyado, ayau pianai ma pihbi romi. Nenei bai lama, shu cian di yua alonshi. Cinti le, mayong biao ni tanya engkau itu, cemu awne wangun iru yau sila jari. Enci tuan tanya, lepih ijen tang ni to, mayong biao ku tu yari. Tang biao buka, siapa yang dah luru ya? Mayong biao di, tang biao ni abian tang licin ni mihu cemu aw ten tak kiri. Jeku, tang licin ni di, aye yang bi matu yame, ee lulu lepih ijen tang tang ni di tuan anot lupi yari. Ho, cemu awne tu mali ru bala, lala lepih ijen tak jau. Jauhkan kemiau, tayang licin ini macam ni lah. Alang painan ini lo isi isi sini dah lah. Jono ah, tayang pengen wenno mamam hau dah. Tahu cempango, anak ibu tuan, jono di train tarai, negara ni, cipta cakupan. Kemiau luar desa, tahu cempango, tayang tapi bu, bet tapi bipe. Atau itu tayang licin ni sama luar bahu. Hello, kemiau ni jauh, ini cipta cakup, tahu cempango siapa, atau tu tua pengen juga tapi bipe mahau lah. Kemiau bet pengen wenno licin orang mesu. Ha, mahal dah. Ini cipta cakup, begini dia nak. Aku mah, kemana jono, jangan sombi dah be. Tahu jangan pansi gule, aduh tuh mtuah kita bahu. Tuh kah be, tuh kuku lo luar ni be. Bah luar ni ale, biasa mahal. Kemana lo, leza kena ya be. Belu leza kena ya ale. Dia yau kah lo, jono ayam sombi, ayam tuin tuah apa. Betul ayam sombi ale. Adi cipta bahu kapi me. Tengkui mian, hampun siru leca pi bu mian ale. เท้าจันพันก็จะเป็นเลนเน่เล่าตัวนักก็ไม่ใช่นายบุลาไม่ใช่นายบุเท้าจันพันมาดิลูเลสิอาจจะไม่ใช่บุที่ท้ายสุดเนาะเท้าจันพันก็ตัวดีมาพี่ตัวเมย์เขาเดาเดาเดาจะนอนเล่นไรแค่บ้านเมย์เชื่อมูเอาเน่มาอย่างพี่เอาโน่เท้าจันพันก็ด้วยส่งยันตัวดีจ้าต่อข้าวด้วยมูวันวันอีดีเลยดูไล่ป่าลากี้ยาเลยเชื่อมูเอาโน่ลูสุดที่เท้าจันพันเน่ด้วยกุ้งมียาจ้าบ้าง ตัวว่าส่วนเท่าจะพันอีและเท่าจะเพจีเขาอยู่กูตาและแข่งดูเกียร์เลยเสียได้ไปบีด้วยยังลิจินียาเจ้าเอ็ดวิโก้และแข่งด้วยส่วนไหนนะจังแม่มาเลยเพื่อเสียเสียงจะน้องพี่เกณฑ์ไหนมาเลยจะน้องพี่ชิงกุญปีไหนได้ส่วนเลยจะน้องสามีพี่บุตรเต็มมาเสียกูพี่มาพี่แม่ส่วนเลยอามาสก้าพากย์ไหนมาเลยเสียได้ไปด้วยยังลิจินียาก็ทลายเนาะจะน้องเสียงพี่พี่ไปว่าไหม เช้ามูเอาเนี่ยมาอย่างเปียโนเนี่ยแต่งเพลงกับพี่เปียบงอาจารย์สังกูสายตาเลียสายเทตุนติดชาสวาเทวีเทเปลายเดย์ปีโร่แต่ยี่จีเลยกิสามุติดชาชาสายปีทากีเดย์เท่าจะแผ่นละเทกูอเมียนสองอย่างปีปีบ่าก้ามาปีบ่าเอชีบายนักการแต่งเพลงเนี่ยเชียงเปียบงจิมบาปีโลตอนนี้แต่งเพลงเนี่ยเปียบงกูมูเนนักการกีอากาจาวเวนยูปีโลเดย์เปียบงเนี่ยมามูเนนักการกีอาเอชีบานาชี ติดสิ่งต่างกันพอดีเพื่อเด็กแต่งมาปริเตมยาคาเลติดสิ่งต่างกันพอดูจะพูดยังอยากสิลาจารีตัวต่อเลยจะเข้าใจบางเกดีเอชีบายนักการแต่งเพียงเนี่ยเชียงเปียงพูดยังคาเล่าจ่อแต่งปริเตมยาเป็นยาพิจารณ์ไปทีนี้แต่งเพียงเนี่ยเชียงเปียงเนี่ยมีสิ่งปิดทางจัตุมยาคาเล่เนปาลาเร่ติงกุยมยา ห้องส่งปีรุ่ยเป็นเลยแต่งหน้ามียาอภัยเนี่ยอันนี้ยังแต่งหน้ามียาอภัยหูยอภัยนภัยตาชีเร่อันนี้ยังแต่งหน้ามาอภัยสุดที่มามูเนนก้าเท่าจำพังก้าอีบ่อภัยสีไหลโตอภัยเป็นพี่เด้ตัวเย็ดเพ่แต่งหน้ามียาบ่าวเนี่ยแต่งแบบเวทีบ่าวเชียงแบงยาใส่กุ้งชีจ้าโตแต่งหน้ามาชูเล่าแจ้งแข่งเกียร์มุดีแต่งแบบเวทีบ่าวเชียงแบงดูไม่ใช่ตลาดพี่เนียเจนอีอดีกาอาจารย์เย็นเป้ ทุกท่านที่มาเนี่ยทุกเส้นส่วนเปล่าส่งตัวกับเปล่าส่งที่ส่งตัวกับที่ส่งพี่เขียนมือด้วยแล้วแต่เดียกันเสกุอดีตจะมาพอเท่านั้นตัวเลยท่านที่มาตามเนี่ยอีลู่ว่าจะเสียมือสิ่งพิเศษสุดเช่นกูตาท่านที่มาปังกับนาเลทาจารีท่านที่มาตาในเชียงยาตีตัวอีอ๋อสาขาอเมริกาที่สาบเอาท่านที่มาเนี่ยกูเอชีบายนะคะท่านเป็นยาเปลี่ยนเวทีป่าวินสิกาอันนั้นยาลีที่เขาสแกนพิมพ์บุจะเห็นลูกสาวในเกติมาจ้าบี
ထောက်ကြံဖန်ကိုမရှင်းနိုင်သေးတဲ့အတွက်သူတို့၏လက်ပါစီများပြန်ပွဲတွင်အရေးနိုင်ကအကြံမအောင်နိုင်ပဲဖြစ်နေခဲ့ရတယ်။ယခုနှစ်တွင်လောက်ကြံမှုပါပြုလျက်ပို၍အတင်ရရေလှောက်ရှားလာကြတယ်။တိုင်းတစ်ပါးသားတို့၏အကြံရိုက်ကိုထောက်ကြံဖန်နှင့်မိုးနဲ့တကာကြီးအမတိုင်းသမားများကရိုက်ချိုးပြစ်နိုင်မည်ဟုတိုင်းသမားအပေါင်းမျှော်လင့်နေကြတယ်။ အရေးအကြောင်းကြောင့်လေထောက်ကြံဖန်ရဲ့ဘက်မှဂူကြီးပေးနိုင်ရန်အတွက်တော့တိုင်းပြည်သက်များအဖြစ်ရောက်ရှိနေကြတယ်။တိုင်းပြည်သက်များတဲ့တွင်ချင်းတိလက်မာယုံပြောင်းလဲပါဝင်နေ၊ချမ်းမိုးအောင်နဲ့ဝမ်ဝင်းအီတို့လည်းတိုင်းပြည်သက်များအကြားတွင်ရှိလို့နေတယ်။တိုင်းပြည်ညာပြိုင်ပွဲဤတိုင်းလူကြီးဖြစ်ဆောင်ရွက်ရန်တိုင်းလောကထိပ်သီးကမ်းကြီးများဤကိုယ်စားလှယ်များကိုအလဲကျဖိတ်ခေါ်ခဲ့ရာယခု
ပထမအဆင့်ပြိုင်ပွဲနှစ်ပွဲနဲ့နောက်ဆုံးအဆင့်ပြိုင်ပွဲတစ်ပွဲအားလုံးပေါင်း၃ပွဲရှင်းပြိုင်ကြတာကြောင့်ပထမအဆင့်ပြိုင်ပွဲနှစ်ပွဲနဲ့နောက်ဆုံးအဆင့်ပြိုင်ပွဲတစ်ပွဲအားလုံးပေါင်း၃ပွဲရှင်းပြိုင်ကြဖို့စီစဉ်ထားပါတယ်ပထမအဆင့်ပြိုင်ပွဲနှစ်ပွဲမှာအဖွဲတစ်ဖွဲ့ဖွဲ့ကနှစ်ပွဲလုံးကိုအနိုင်ရရင်တော့နောက်ဆုံးအဆင့်ပြိုင်ပွဲလုပ်ဖို့မလိုတ
ตัวจ้าในเอาแต่เจเจพี่ต้องเจงต้องการใจใจพิสูจน์ใจอะไรเดย์ไอ้ดีน่าปัจจุบันเสียงเปลี่ยนไปอีเพื่อเสียงแม่เด็กกูซาเต็มพิลล์ไรเดย์เชียงเปลี่ยนจามีลุงยามาอันนี้ยังตั้งนามาอภัยมาคงย้อนเนี่ยเป็นเลยตั้งนามาอภัยมาขี้เสียงดูเป็นพิจารณ์มีวิรุตจวนท่าโตตั้งกว่ามีกูอสวรรค์ของเชียงเปลี่ยนได้ขยามา คงย้อยตั้งกว่ากูอาหงเปียเปียปิวเกตัวใจมาเป็นขี้เสียงอีอย่างเล็กชาวมียากาเงยใจกูมูดได้มีเพียงไหนป่วยปีตัวเฉยมูนนั่นนะก็เท่าแจ่มแผ่นอีและยงจะเปจีคงย้อยตีตั้งกว่าต้องกว่าเปียงเป็นมาได้ใครไหนเป็นไม่ชื่อมาละอี้ในตัวยาลีเลยคงย้อยตั้งยังเราชาวมียากูที่ตื่นลุลุเชื่อมูเอาเทมีเด ตัวเลยเชียงเปียงได้ใครมือดีเชิงดูด้วยปีทรงตัวเกียร์เชื่อมูเอาอันนี้พี่ที่ดีช้าๆโอเคแค่ไม่จีนังเกลอไปใส่เทมาสวีสวาพี่เคลุนี่เองปัจจุบันเสียงเปียงเว่ยเพื่อเสียงแม่ในด้วยเชียงเปียงเป็นเลยตั้งแต่มาอภัยไปมาฮักลู่เจทว่าลังเกลี อันนี้ยังตั้งแต่มาอภัยมาเท่าเจ็ดแผ่นเชียงเปียงยังทว่าลังเกลี่อแมนเซซีที่ป่วยด้วยเท่าเจ็ดแผ่นกูรันทว่าการเชียงเปียงยังมาเข้าไปมูนันกางกี้ยาด้วยมีปีเลยตั้งเปียงยังอสวรรค์ทำยังสองเพียโตคงโยอันนี้พี่อังเวียอยู่ในเลยมีหูเท่าเจ็ดแผ่นก็ตรัสทางเกลี่ป่วยเสียงในด้วยคงโยเนตั้งเปียงยังมาได้ไม่ยังชีดูตั้งแต่มาจิตยาโกเชียงเปียงยังชาทารีป่วยเสียงอแมนในด้วยเลยอันนั้นอยู่ในมีหูมีอะไรทางเกลี่ ป่วยเสียงอแมนในด้วยชีโชและโชโชในก็น่าสงสารเสียงเชียงเปียงมุ่งเล่าต่อข่าวด้วยมาเท่าเจ็ดแผ่นกูรันทวีเชียงเปียงบุพเดย์ยักษ์ป่วยเสียงอแมนในด้วยเป็นอันนี้ยังตั้งแต่มามีแผ่นมาอี้ในตัวเกียร์ลียาป่วยเสียงอแมนในมาอี้จีลาดีด้วยเท่าเจ็ดแผ่นป่าวเวนเชียงเปียงยาลีรอเลยเปียงป่วยด้วยเนาะเท่าเจ็ดแผ่นยาวฮาลูเจว่าได้ชิมยาการสวยท่าจารีฮาลูเจอีตั้งกว่า ตั้งหามยากูเอเกคติอันนี้เพ่แคนเซกูตาผิวหนีได้เชื่อมูอังดูกาเลยเท่าเจ็ดแผ่นเลือดชามูริกูแต่กว่ามันจะเอาติดชาชาสู้ใส่จีเนจารีตั้งกว่าตั้งกว่าเช่นใส่ได้ไข่ปีเจนด้วยเท่าเจ็ดแผ่นก็แคนเซปิวเนียมาแต่เช็ดแต่เช็ดด้วยแต่เพียงได้กว่ามีเส้นอะไรฮาลูเจก็เท่าเจ็ดแผ่นแฮมเบียได้กว่ามีกูมีมียาไปสู่ชาวเดนในนั้นติกูเลยทุชาสวาตุยาเลย เท่าเจ็ดแผ่นก็แคนเซนเน่แต่เพียงได้กว่าตัวกูลิมยันสวาเปียงเลี้ยบอยู่เราชาไรเดย์เท่าเจ็ดแผ่นน่าตัวเศร้าในมือกูจีเอเชื่อมูอังเย่ใส่เทด้วยแต่กว่าตะคุกูตัวบีตที่ยาไรเดย์ตู้เชล่ะงานแรงเศร้าบีเปียได้กว่าเส้นไรไหมตู้ใส่เทมาตีดูเฮียกาแคมันจะเป็นอยู่ไรเดย์ทูแคมันจะก็มันบีเดย์ฮัลโหลเจอเดนพี่ได้ตีกูชีเล่งานแรงดีๆ นักสู้ช่างได้พิจิตรเท่าเจ็ดแผ่นดีเจ้าเสาเจ้าสวยมีอาจามาบางท้ายดีอาหงเปลี่ยนสวาดูเหวี่ยงตะไคร้ตะลุเท่าเจ็ดแผ่นอีเดชีดีฮัลโหลเจอีด่าเจมีอาจามาอันลงเลี้ยงสวาเป็นอันลงอาเปลี่ยนสวาเยาวเดียดูเหวี่ยงตัวเลยด่าอย่างมีเลี้ยงแหล่ตัวบีแซมพิจิตรเล่าช้ามุ่งพี่ยามยาดี ดูร้องหล่าโตเอเชียงพังกันเลยด้วยสัตย์ใจเบาๆลารีตั้งเปรย์ตะดูกาเลยตะเคเนอ
อ๋อเหรออาเป้ตังก์เหยื่อทว่าเลยอีกรีเมียสองตังก์กว่าเชื่อมูอ่างอีนับพิมพ์มาเลยลูกเนี่ยเยื่อตันทบอลาเลยทูเยื่อตันที่ตังบริตาตัวอีอ๋อเหรออาเป้ตังยังจ้าด้วยมีวิตัวเลยตัวเลยเชื่อมูอ่างอีนับด้วยชินิโตวันวิอีการ์โรกังกังจีจ้าลายยาวาโรเลยนักส่งเอเซ่ชิมพิมพ์ไว้ด้วย เท่าจำเป็นในติงเกียมยาหอส่งไปดูเชียงใหญ่จ้าหยามีปัตมาเซียงใหญ่ป่วยป่วยเสียมันในด้วยป่าวเวงเกตโตเท่าจำเป็นในพิเศษได้ได้ไข่หมูมีมาพิเศษยาด้วยไทยลู่จีเลือดตุยกเท่าจำเป็นกูเข้าใจอนาอยู่ควรเป็นไรเดย์ไต่ปีหน้าเปลี่ยนไปกูเลยขณะยานาไรเดย์เท่าจำเป็นอนาอยู่ในยาตุเชื่อมูอังตัวยาตุยเสาร์เนยหวังวิ่งเอกาอดูปาลาเกตโตเลยอาการเดตุมาเวงพิเคบ้าเอเปลี่ยนบ้ามาตาเสาร์นี้เกเร แค่ในด้วยเท่าจำเป็นเดียวเดชิลูในปีน้าอยู่ในยาตุเชียวเชียวชูชูเป็นวันละเกินผิวเกเรเช้าลาบิกูป้าพี่เสียชิลูเลยตัวกูจะยาตีมาเชื่อมูอ่างยาวลาบิกูมีอะไรทาบงยาเลยเชื่อมูอ่างก็พามีอะไรมาพี่เอาตีไปเปลี่ยนเวทด้วยเชียวในเกตโตยังไม่มีอันมีแต่มีจีอีอันเล่าหน้ามายาลาโตแต่ชีกูเท่ากับเท่าจำเป็นอีเป็ดด้วยอันตาชาบยาไรเดตัวเนี้ยเป็นลูกด้วยสองเกียร์อะไร ตู้สุดหรอประตูกูเปิดใจน่าเลยขมยาตีว่าเลยเปิดเสียรู้ดีรู้ละตู้ป้าจ้าส่งยี่เขียนอะไรตู้กูเจ้าก็เชื่อยูเกะรำเฮาบุตู้อเมย์นับป้าอีกรีตั้งปีน่าก็เต็มจังเลยยูเกะรับบ้าทราบไหมตู้บอกรอด้านไหนเดี๋ยวจะเอาเงินที่เก็บมาเลยจ้าฮะอาจารย์ก็จะกูกังสันเลยเหรอเพ่เฮาเด้เจ้าจะกูกังสันเกเรมาเก็บมีบาร์เลยน้าจ้าก็ภาษาพิเศษเลยน้าจ้าตัวอูเมงก็มวยเลยเอาหน้ามาเก่าเนี่ยยูจังจังพี่นี่เลยอูเมงจัง เจ้าด้วยได้ข่าวจากเอเชียยาเสียพิมาสุราจ้าตุลูตามีก็ส่งข่าวเกเรนั่นหมายกูเลยเท่าจำแผนลูกยังบีปีมาตั้งโลกมาเราช้าเกเรทราบไปละอืมทราบไปเดี๋ยวเราหาผู้เทนเองเท่าจำแผนยังไม่นะตีตีตาตาพี่ตัวเลยไม่ไม่เอาเผาสุรุ่นเลยเป็นเลยเอกรีองยันลินเองอุเมนุพับพี่ตัวจ้าเลยเท่าจำแผนยังไม่นะตีตุยเสือตุลูผิวเผาผิวยอพี่ตัวเลย เจ้าพี่ด้วยก็หวนแค่มาเลยคือสวยเจ้าก็ตีรูปพี่นี่มาบีตียาเราไม่รู้เดียวอันนี้เนี่ยน้องโซ่ไม่ได้อยากแข่งจะตะคุยก็เล่าแค่เจเน่ขี้อาเชียนจี้อ่ะพ่อเจ้าตีรูปพี่นี่ยาละเลยตีงเกวียนยาวหอส่งบีก้ามายองเปียวตุยเจ้าพี่ยองสามบีเล่าแจงเกลือเจ้าใส่เต้นนี่ยาเลยน้าพ่ออีกรีตั้งเปียญยาส่วนเนี่ยใส่กูเทมบีอาเต้นนี่ยาละบ้าใส่แจงกูไปลืมมาเปียวเราลืมยาไหนดอกบุเจ้าแต่ก็อย่าไปเล่าไปใส่เชนไอโนเม เตียงกูยังอยู่ยังไงพี่แต่สาวพามือกูผิวเคล็ดได้เพียบเจ้าเล็กตีตัวยาเรามาบ้าเชื่อมูอังอดอเป็นไซที่ขายตัวยาเลยเท่าจำแผ่นหูมีเปียงกาทาโตยาลูแสงกูลูซูหูคอยามีลาลูกาหูตั้มแม่ยามีลามาเคลชาจะจบไปมีตู้สูสีได้พี่จูด้วยตีลูเซเซมาเป็นอาเต็งกาอสวนกงลูสังตัวเรามีลูเดียวอีน้าโซ่ไม่จ่ายยาแข็งจะกูรอดอดได้ไหนโซ่พี่ซีเปียส่งเชียร์เรามี ก้าวมาบีจะนอนด้านไหนแต่เมียสาวเมียปีบ้าไหมพี่เสียชีรับพี่บ้ามูนเนี่ยนะก้าเท่าแจ่มแผ่นพี่เนี่ยเจ้าไปรู้ยัดดีแล้วสังเกตได้สุดละไม่ตีเว้เจ้าตีสองตัวปีเดียวมามูนเนี่ยนะก้าเท่าแจ่มแผ่นเนี่ยในเมกูมาพี่เสียเจมูมาที่ใครเสียเจมูไอพี่ด้วยกูยาลูแสงอันนี้เนี่ยไปแข่งอยู่พี่เสียจ้ากูจะนอนเดียวเท่าแต่ปอนเนี่ยส่งเชลูมียาอุทเทนเองเจ้าน้าเลยบ้าเลยไม่งั้นแต่สายยาลูสิกูพี่เสียไปบูบ้าเฮ้ยจะนอนแล้วส
ตัวโตโตโตยีก้ายาวลูกสาวและแม่ยีทูยีเช่ามูอังและเทตุอักเคเรย์ฮอสซอนปีรุก้ามายองพียงเย่จีราจักกูเลซายาอยู่ตัวจับบีเจ้าเย่ตั้งกวยดีกูอุซีอันนายอยู่ไหนแม่นิลันดีกูชาวบุตรทวินท้าจารีตัวกูอันนายอยู่ใต้ไหนบุกาโรเอกรีเมจ่าตั้งกวยกูต้องมาพิมเอตีตั้งกวยกูเจ้ากังกังมาตีตีลุจะข้ามาเลยมาต้องแกยาตีบุเมซิมานับบ้าเอกรีตั้งใจเงี้ยชื่อเมลุเจ้าเทนเอขณะเราพัจจีพิอาสีลา เชมูอังตั้งใจเงี้ยกูทบไปเลยเด้ทบจำเพียงก็อีกรีมีดตั้งกว่ากูเปลี่ยนเปลี่ยนอะไรแล้วเพื่อช่วยเลยเด้เจเนอังเพื่อช่วยลีลามาตาปีเดียวเชมูอังและเทกูเปลี่ยนไปเลยเด้ยายาจวดไม่เอาเจสุดจะมาเลยเกียร์เชนจีเอาในมาสิลุสุดทางมาเลยเชมูอังเปลี่ยนตัวเปลี่ยนช่วงหลายเกษตรเอแค่เปลี่ยนแปลงสังเจนิกเกตัววันวิ่งอีกาตัวฮะยังรู้สั่งพิเศษสุดละวันแค่ไรบีลา
ကျမ်းမူအောင်ခေါင်းကိုအသာနှိမ်ပြလိုက်တယ်။နောက်ဆုံးအဆင့်ရှင်ပြိုင်မှုစတင်ပြီ။ထောက်ချံဖန်ရောဟောဆွန်ပြီးရောလက်နက်မကန်ကြပါ။လက်နက်မဲ့ပင်ရှင်ပြိုင်တိုက်ခိုက်ကြမည်။အစွမ်းကုန်အပြင်းထန်တိုက်ခိုက်တော့မှတေးကြပြီတဲ့။တကယ်ပွဲကြီးပွဲကောင်းကြည်ရတော်မီမှုတိုင်းပြည်တည်းများအပေါင်းငြိမ်၍နေကြတယ်။ ထောက်ချံဖန်အတွင်ကတော့အီအီစီစီတိုင်းကွက်နဲ့အသက်ပြင်းပြင်းပဲမပြူ။လက်နှစ်ဖက်ကိုဘေးချကတက်တောက်တက်တာပင်ရှက်နေတယ်။ဘလို့လဲထောက်ချံဖန်ခင်ဗျအသိမပြင်းသေးဘူးလား။ခင်ဗျတိုက်ဆရာရှိရတာတိုက်ပါကြောက်စောက်နေတယ်။ဟောဆွန်ပြီးဘာမှမပြောတော့ပါ။ကြောက်မက်ဖွေရာဟစ်ကျွေးတန်ကြီးဖြူကရှေ့သူခုံလွားတက်ကလဝရိုက်ချက်တစ်ချက်ကိုရိုက်ချလိုက်တယ်။လေကျင့်တက်မြောက်ထားသမျှအတွင်အားနဲ့တိုင်း
Nagu, Goswe, Miludi, a tainty, Tout Zampan, Malomasha. Hosom Bima, say Tema, take a nepica, Dai Quadrigo, a man yoye, Nalto, consultuare. Tout Zampan, Nidudo, Tiny Brie, semigo, come marry meyabe, say shot Guadalupiare. Dabalu Pippi, Lampia Doyarale. Tout Zampanga, K.E. Biolaya, Hosom B, Doda, Tong in a Tradore. Mon Yudo, say nine to count a la. Shushu shasha pitore. Shigu, shitlan taka, nyan lawane, lanyan lai piane. Lawa yachaka, tautan pan e, shinwa de dedu, dawan lari. Tautan pangaro, soso kalubin, malumisha, yemi, yenide. Dilu, malumisha, yeni mugabin. Hosom bigu, don't lo tauta sede. Palumia, don't be lami nihu, buban sebi, say ayundu, madimine doba. Lawa yachaka, Jinwa de dedu, tilu tikin pito mabin, tout zampan, losha lari, along yusin lato, losha mubin, gugu, nobian lega, leta libi, leta atuadwin, nya ti downi, hosom bi e bantadu, langan lide, be du quiga, jinwa du, siwe di lide, ganteo, du dai chapa, udi niago, jatana na ti dore, tu sing, hosom bi, nautu langa, lintra dolide, tout zampan le, mi jibo, belle, leta dore, leta doyama, tout zampan, tayet nidole, dingwe miao, hosom bi garo, tapmala nidochi. Ishi bai, Naga, time bang with a bee, Nenny by my bee, Tuts and Pango, Dimumia dress, say, Time bang with drink, Dine Luzi, a pit, lie out some yapito, Shang Lin, Dinamati, Myama, Dine Loga, Kondamati, a poe went to Ule Pipia, a moose, say, Tingo, Uzi, Losang, Gede. A tingle, say, Ting, Pito down, Sissy, do dear cane, Breta, Huyi, Temu, on the Shide, Ata, Midumia, Mashiba. A say, Tinimu, she get the bee. Hosom Bigu, Yensang, and Nine Dayadwin, A in a gong, Donga Yamuza, Tout Zampama, Yeye Lita Shidore, Temu Anga, Pima Bitayare, Julon Gedima, a Pietimia Piga, Tatile, Tensha Dota, Dainoga, Kondamari, a Puegusa, a Puewe, Shanling, Dinamatiga, Dijan, Seeing Jet, Talade, Seeing Jacku, Natal, Nakan Bidden out, Kana Adamabi, Tout Zampan, Guilon, Dwagge Chibi, Tout Zampan E, Amya Atu, Dime Atu Dre, Swanswan Daman, Debu, Losang, Gemu Miane, Amago Diga, Shewonswa, Winkan Gemurugu, Tout Taga, Tu E, Nasa Mita, Yakanzago, Shanglin Dinamatiga, Layo Gede, Moon Nanaga, Tout Zampan E, Amigo, Tainting Be Lai De. Gaysamya, Alan Bisi, Chamu Aune, Wang Wing Idule, Ashiba, Ditama, Piange Tari. A pit julon to go, tighten it, a pit and takaya. Seek a nilanda da losana, a council ma with the mia. A cook, the me, die kite, tanker, dotin in it. Lutile, do pico, do can you dwaki ya babi. Nan angule, dilumube, losan me soi. The me do ye, the ye a yeda, de we dime you sango, dine loga to kulonga, timan juzu tama ba. The me do ga, a pit julon it, uncle, di tatara ba, that de ribari, shall we songs and ami malo tapu. A kuda, uga libio, kuni bilu pita. Nangule, the meal, uga, libido, guni bima bo. Tikebe lau. Tikeba, the meal, uye, the military alu, the botabi, guni sasha bidoma ba. Wanda bari, uye. Sha, horaga, uye, the media opi, a team of beauty attainment less out. Tamu anga, do ye sweet tato, one wing ee, bondu petit gago, topi like day. One wing ega, bondu petit gago, the botaswa, till I may be, petit gadri, ye tato, capiali gule, nit the swa, palai day. Lansa Nupu,
ပြုံးချူနေညူညူလက်လက်သွက်လက်ဖြတ်သည်နုဖက်ယင်ကြီးဝမ်းဝင်အေး ပရိသတ်များခုနားဆင်ကြရတဲ့ဇလံကတော့စာရေးသူတက္ကသိုလ်ဝင်းကျွဲရေးသားထားတဲ့နှစ်ပါးအီဂရီတိုင်းတီဝီဆိုတဲ့တိုင်းဝတ္ထုဇလံလေးကိုနားဆင်ကြရတာပဲဖြစ်ပါလိမ့်ရှင်ဆက်လက်ပြီးတော့လေတိုင်းဝတ္ထုဇလံကောင်းတွေကိုတင်ဆက်ပေးအောင်ပါဖြစ်လို့ပရိသတ်ကြီးအနေဖြင့်ကျွန်တော်ရဲ့ channel လေးကိုစောင့်မျှော်အားပေးနားဆင်ကြဖို့ဖိတ်ခေါ်လိုက်ပါတယ်ရှင်အားလုံးကိုကျေးဇူးတင်ပါတယ်